ព្រះពុទ្ធជាម្ចាស់ទ្រង់មានគុណណាស់អើយត្រារប់ពុំបានព្រះពុទ្ធជាម្ចាស់ទ្រង់មានគុណណាស់អើយត្រារប់ពុំបានតែចូលនិងទៀនចោលយើងហើយគ្រប់ប្រានស្ដេចចូលនិងទៀនចោលយើងហើយគ្រប់ប្រានសល់តែទីឋានសការៈបូជាមនីលអនន្តខ្លួនអ្នកបានបំរើតថាគតជាយូរអង្វែងមកហើយដោយកាយកម្មដោយវិជ័យកម្មនិងដោយមនោកម្មប្រកបដោយសេចក្តីមេត្តានាំមកនូវប្រយោជន៍និងសេចក្តីសុខមិនមានចំណែកពីរគឺឥតបំរើតែនៅក្នុងទីចំពោះមុខនិងឥតបំរើតែនៅទីកំបាំងមុខជាកម្មប្រមាណមិនបានគ្មានឧបថាណាបំរើតថាគតល្អលើសអនន្តនោះឡើយមានឧបថាខ្លះធ្លាប់ធ្វើឲ្យជ្រុះស្បង់ឬបាទរបស់តថាគតចំពោះអានន្តសំបីតែមួយដងក៏គ្មានដែរមនាលអានន្តខ្លួនអ្នកគឺជាបកគលបានធ្វើបន្ទុកហើយចូលព្យាយាមធ្វើឲ្យរឿយរឿយចោះអ្នកនឹងបានជាបកគលមិនមានអសវៈដោយឆាប់ទើបព្រះដ៏មានព្រះភិក្ខុទ្រង់ត្រាស់នឹងភិក្ខុទាំងឡាយថាមនាលភិក្ខុទាំងឡាយព្រះដ៏មានព្រះភិក្ខុទាំងឡាយណាជាព្រះអរហន្តសម្មាសម្ពុទ្ធដែលមាននៅក្នុងអតីតកាលក្តីនិងមាននៅក្នុងអនាគតកាលក្តីពួកភិក្ខុជាឧបថារបស់ព្រះដ៏មានព្រះភិក្ខុអង្គនោះក៏មានកំណត់ដូចជាអនន្តរបស់តថាគតដូច្នេះដែរមនាលភិក្ខុទាំងឡាយអនន្តជាបណ្ឌិតតែងតែដឹងយ៉ាងដូច្នេះថាកាលនេះគឺជាកាលគួរនឹងចូលទៅគាល់តថាគតកាលនេះជាកាលដែលគួររបស់ព្រះភិក្ខុកាលនេះគឺជាកាលគួររបស់ពួកភិក្ខុណីកាលនេះជាកាលគួររបស់ពួកឧបាសកកាលនេះជាកាលគួររបស់ពួកឧបាសិកាកាលនេះជាកាលគួររបស់ព្រះរាជានិងរាជាអាមាត្យកាលនេះជាកាលគួររបស់ពួកដេរថីនិងកាលនេះជាកាលគួររបស់ដេរថីសាវកមនាលភិក្ខុទាំងឡាយអានន្តមានអច្ឆរិយៈពុទ្ធធម៌គឺជាធម៌ដ៏ចម្លែកអស្ចារ្យនៅក្នុងខ្លួនបើភិក្ខុបរិស័ទមួយភិក្ខុនៃបរិស័ទមួយឧបាសកបរិស័ទមួយឧបាសិកាបរិស័ទមួយចូលទៅជួបនឹងអានន្តគេរមែងមានសេចក្តីត្រេកអរដោយការបានជួបដោយការទទួលរាក់ទាក់និងស្ដាប់នៅភាសិតទាំងឡាយរបស់ព្រះថេរអានន្តអច្ឆរិយៈភូតហេតុធម៌ទាំង4របស់ស្ដេចចក្រពត្តិចំពោះខត្តយៈបរិស័ទព្រាហ្មណ៍បរិស័ទកហបតីបរិស័ទនិងសមណៈបរិស័ទទាំងណាយយ៉ាងណាអច្ឆរិយៈភូតហេតុធម៌ទាំង4របស់អានន្តចំពោះភិក្ខុបរិស័ទភិក្ខុនៃបរិស័ទឧបាសកបរិស័ទនិងឧបាសិកាបរិស័ទក៏យ៉ាងដូច្នោះដែរមនាលភិក្ខុទាំងឡាយតថាគតមានជំនឿថាទោះក្នុងអតីតកាលក្តីទោះក្នុងអនាគតកាលក្តីគ្មានព្រះពោធិសត្វណាអាចមានទេពកោសលស្មើនឹងអានន្តបាននោះឡើយព្រះដ៏មានព្រះភិក្ខុទ្រង់បែរព្រះភក្ត្រមករកព្រះអានន្តហើយទ្រង់ត្រាស់ថាមនាលអានន្តគុណសម្បត្តិរបស់អ្នកប្រពៃថ្លៃថ្លាខ្លាំងណាស់អ្នកអាចបន្តទៅមុខបានវែងឆ្ងាយទៀតបើអ្នកខំប្រឹងតែបន្តិចទៀតអ្នកពិតជាបានឈ្នះនៅលើសេចក្តីកើតនិងស្លាប់អ្នកអាចសម្រេចការត្រាស់ដឹងនិងពុះពារគ្រប់សេចក្តីទុក្ខព្រួយទាំងអស់បានតថាគតដឹងថារឿងប៉ុណ្ណឹងអ្នកពិតជាអាចធ្វើបាននិងនេះហើយគឺជាអ្វីដែលធ្វើឲ្យតថាគតសប្បាយចិត្ត
ในขนมตีบรรจับนี่พระอนันต์เลิกประหอจูดตึกพเนจรหอยกราบบังกุมตูลบิงถาบอกปิดพระองค์ดอยจำรานสมพระดำเนินประเพียกรมปริณิปีนในขนมนกโกศินาราจีนกโตจีนกโกตูลจีสาคานกโกดิลายบอกปิดพระองค์ดอยจำรานเมียนมหานกโกดอเตจิจราโดยจีนกโกจำปาอริจิกรือสาวไทยสาเกตเก้าสัมปีหรือปีเรียนใส่เจียดามสมเปรตดำเบียนประเพียตรงปารินิปีนขนงนกโกเตียงอนุวินเตอร์ดำใบบานขัดตะเยะมหาศาลเกือกสัตว์ได้เมียนตรอบจำนวนมวยรอยเอรมวยปอนเก่าหลังเตอร์เปรียมมหาศาลคือเปรียมได้เมียนตรอบจำนวน80เก่าหลังเตอร์เกฮับปะใดมหาศาลกะหับปะใดได้เมียนตรอบจำนวนสายสับเก่าหลังเตอร์จีจานได้เจนเนตได้เมียนสักใดจระทลายจำปวกเปรียดดับเบียนประเพียเกย์นังทวีกาโบจีเปรสไรระระบอบเปรียดดับเบียนประเพียพองเปรียบทตรงตราธาบันเนลอนันเนกกรมในเยธาอย่างดุชเนลัยกาลปีดามเมียนประจักกระปอตราธิเรียประเนียมหาสติสนะคือจิตธรรมเรียกตรงทว่าจีอิสระนเลพันใดเมียนสมดเตียงบุญจิตติบมพอดเมียนจนบัดมอมมุนประกอบแต่ดอยรตนะปรำเปิลประกาบันเดลอนันต์ในขนมโกศินารานีก็จีอัตยตะอริจเทนีดลอรงเรืองมุ้ยได้เมียนชั่วโกสาวดใดระบอบประบาลสติสนะได้เมียนบันดอยดับปีโยชอัมปีตึกขังกาเตยตึกขังไหลเมียนตตังประบายโยอัมปีตึกขังจึงเตยตึกขังทบงมณีลอนันต์ก็สาวดใดริจเทนีจีติกรองสดกสดมสัมโบโปเปียเตยดอยตุมนิ่งเมียนจนจรานเมียนมนุเดรัตดาเตียงสัมโบเตยดอยประกาหามณีลอนันต์ริจเทนีระบาปุเทวดาชมูอัลลากมันเตียก็จะริจนีสดกสดมสมบูปูปิงตะดาวตุมนิ่งเมียนจนจรานเมียนเจดรัตดาแตงบริบูตะดาวพักกาหาโดยจะริจเทนีก็สาวดายได้ริจเทนีก็สาวดายมันได้สงัดดาวโซสมเลงดับยางแตงหยบแตงไงคือสมเลงดมไรมวยสมเลงเซ่มวยสมเลงรัดมวยสมเลงสโกมวยสมเลงสัมโพมวยสมเลงปันมวยสมเลงจมเรียงมวยสมเลงอรแกงมวยสมเลงรนิดมวยหนึ่งสมเลงเนศีพักมวยมณีอันนันประบาสติสนะเจสได้ประกอบได้รูปสมบัติละอมีนประจนแวงมีนสกปรีบละอพร้อมเตียงเมียนบอบไปจัดหนึ่งกระหอเตียงลายสระลายรอบอ่านประทอมแมทีเรียบานโบจีอาปีกำลังกายหนึ่งจัดระหดบานสำหรับในชีนหนึ่งอภิญญ์หายตรงบานสับสายเสกขาบัตรบอบประอังตะการตื้อเตียงบุญดาวเสกใดเมตตากะรุณามุเตตาหนึ่งโอเปคาประอาเกะมหายไซรบอบประอังประเนียมสปอร์เตะการเคยหัดโดยชนะก็องวอประองออยกัดดาริจปาลังนั่งประจุมตัวระบอประองพองประเนียงตรงตุนยมยังคลังปนแต่ดอยดังทามันไอควอดประสวามัยบ้านประเนียงก็บันดาวตามเปรียบบ่มนองระบอประจักกระปอตราธิริเตอร์ประศาสดาตรงสงแคบเสกใดเตียธาประจักกระปอตราธิริประเนียงประบาดมหาสติสนะนุขมีเนนากราอมปีรุกสัทธากฎตัวนุลายขนงกาลโนริเจตินีโกสาวดัยมีนประสาทจรานะปันแต่ประจักกระปอตราธิริกงเนแต่ขนงประสาทมวยมีนริเจปลังจรานะปันแต่ประองปราตริเจปลังมวยมีนดำไรจรานะปันแต่ประองปราแต่ดำไรมวยมีนเสจรานะปันแต่ประองปราแต่เสมวยสมบัยแต่ริจรสริจบมราประปัวสมฤทธิ์บมเปะท่ากระยาสงายก็ประริจีปราแต่มวยขนงมวยมกมวยมกได้มณีลอนันต์กรอนแต่กระเล็กมือตะไคร้วิ่งเนี่ยหนึ่งนักเคืองทางรัตนะเตียงอ้อเ
ได้จิกกรรมสัตว์ระบบประบาดสถียสนานุตรอรุลีสาบโซนหนึ่งพลับดูรุกเรียงบัดออกเตหายนี่หายได้หาทาอานิจาคือการบันทัดเทในวัฏทุกข์ยังออกโดยฉะนั้นเนี่ยมันตรเนยนายมันตรบอกบองเจ้าหรือก็บองพลิเจ้าในวัฏทุกข์ยังออกได้มีในขนมกรองกศินาราได้ทาจิกรองโตจิกรองตูลหนึ่งจิสาขากรองนิหนุเตกศินาราก็จิตติกรองมวยดลออได้หาแต่ทางกฎกอบบานเจริญโยกไพรสารวันนี้ดาวศิกได้เป็นจัดรุ่ยเตหายมณีลอันนันตาเนี่ยมันเคยการสารพรึกเนื้อแต่บรรทอทะเลรวยเรียบายซาดเปียเป็นเนลสารีระแต่ทางกฎเตหรือไอมณีลอันนันโจลเนี่ยตะการติกรองกศินาราหายทวายดำเนินดอลปุ่มมลสัตถาบอปิดเวียสตะโกเตียงลายส้มเนี่ยเตียงลายอันจึงตือดำใบกมเอาเบียนเสกใดกระไดกระหายสดายในขนมกาลจิกขังกราวถาเปรอะดอกเบียนประเพียตรงปารีปีนขนมตามแขกระบอบปุ่ยยืงเตียงลายหายยืงเตียงลายบรรบานเคยเปรอะดอกเบียนประเพียขนมกาลจิตติบอมพอดโดยเชนุลายព្រះអនន្តទទួលព្រះបន្ទូលសមណគោតមថាព្រះករុណាព្រះអង្គរួចហើយក៏និមន្តចូលទៅកាន់ក្រុងកុសិនារាតែមួយអង្គឯងគ្រានោះឯងពួកមោលិក្សត្រកំពុងប្រជុំគ្នាក្នុងសន្ធាជាគឺសាលាសម្រាប់បង្រៀនវិជ្ជាក្នុងរាជត្រកូលដោយកតាវ័យមួយព្រះអនន្តក៏ចូលទៅក្នុងសន្ធាគារនោះហើយក៏ថ្វាយដំណឹងในการปรินิพานระบอบประดมิมประเพียดาลปุมลักษัตริย์ลุบานลือปีระบอบประอนันหายปุมลักษัตริย์พร้อมเตียงบดโซนิสาดังเพียดเยียกาตกโตยประเตยยมสาวเบาคลุนดาวิประกาศเซิงเซิงถาประมิมประเพียตรงปรินิพานฉับปิดนะประสามปดมิญจะโคนครงโลบัตตนาฉับปิดนะរួចហើយពួកមូលក្សត្រក៏នាំគ្នាចូលទៅរកព្រះអនន្តនៅក្នុងសាលវ័នដែលជាច្រកចូលទៅក្នុងក្រុងកុសិនារាព្រះអនន្តក៏មានសេចក្តីត្រេះរិះថាយ៉ាងដូច្នេះបើអាត្មាអញនឹងឲ្យពួកមូលក្សត្រនៅក្នុងកុសិនារាចូលថ្វាយបង្គំព្រះដ៏មានព្រះភិយម្នាក់ម្ដងម្នាក់ម្ដងសូម្បីតែមួយយប់ទល់ភ្លឺក៏មិនហើយស្រេចដែរបើដូច្នេះគូអាត្មាអញដាក់ពួកមូលក្សត្រចូលថ្វាយបង្គំតាមវងត្រកូលដោយពាក្យយ៉ាងដូច្នេះថាបើពិតព្រះអង្គដ៏ចម្រើនមូលក្សត្រឈ្មោះនេះព្រមទាំងបុត្រនិងភរិយាបរិស័ទនិងរាជាមាត្រចូលបង្អោនសិរិសាថ្វាយបង្គំព្រះបាទទានៃព្រះដ៏មានព្រះភិយលំដាប់នោះព្រះអនន្តក៏ដាក់ឲ្យពួកមូលក្សត្រអ្នកក្រុងកុសិលារាចូលថ្វាយបង្គំព្រះដ៏មានព្រះភិយក្នុងបឋមយាមតាមទំនងនេះទៅសម័យនោះឯងមានប្រពាជក់ម្នាក់ឈ្មោះសុផាត់នៅក្នុងក្រុងកុសិនារាបានលើកដំណឹងថាព្រះសមណគោតមនិងបរិនិព្វាននៅក្នុងបឋមយាមនៃរាត្រីនេះក៏មានសេចក្តីត្រេះរិះយ៉ាងដូច្នេះថាអាត្មាអញបានលើកពាក្យអំពីពួកប្រពាជក់ដែលជាមនុស្សចាស់ទុំឬជាអាចារ្យបាននិយាយតតគ្នាមកថាព្រះអរហន្តសម្មាសម្ពុទ្ធទាំងឡាយតែងតែកើតឡើងនៅក្នុងលោកនេះមួយដងមួយកាលហើយនៅក្នុងបច្ឆមយាមនៃរាត្រីនេះព្រះសមណគោតមនិងបរិនិព្វានម្យ៉ាងទៀតអាត្មាអញក៏នៅមានសេចក្តីសង្ស័យផងមានសេចក្តីច្រាស់ថ្លាផងនៅក្នុងព្រះសមណគោតមដូច្នេះគួរតែអាត្មាអញចូលទៅរកព្រះអង្គដើម្បីសម្ដែងនៅសេចក្តីសង្ស័យរបស់អាត្មាអញនោះចេញគ្រានោះសុផាត់ប្រពាជក់ក៏ចូលទៅរកព្រះអនន្តហើយនិយាយនឹងព្រះអនន្តនៅពាក្យដូចដែលខ្លួនបានត្រេះរិះមកអំពីខាងដើមនោះនឹងសូមអនុញ្ញាតចូលគាល់ព្រះសមណគោតមផងព្រះអនន្តពោលជំទាស់នឹងសុផាត់ទៅប្រពាជក់ថាអវសោសុផាត់កុំឡើយអ្នកមកបៀតបៀនដល់ព្រះដ៏មានព្រះភិយព្រះមានព្រះភិយលំបាកព្រះអង្គណា
สุพอตะปรปีจุบานองวอเปรอานันจีกมรปีดองพองจีกมรบใบดองพองเปรอานันฉลายประกายจีกมรปีดองพองจีกมรบใบดองพองสันนุเปรอดมีประเพียตรงเปรสันดาบระบอเปรอานันนึงสุพอตก็ตรงตระนึงเปรอานันธามณีอานันกมลายเนี่ยขอดสุพอตเอาสุพอตโจลมาจูบหนึ่งตถาคตจ่อดาวสุพอตจองดังในสกดินามวยนุ่มแมนหายบานจึงกอดโจลมกสัวเปรตตถาคตมันแมนกอดสัวดำใบจองเบียดเบียนตถาคตเตบ่าวสุพอตสัวตถาคตเอาสมแดงทอนากอดหนึ่งบานดังทอนุพลิมเปรตอานันต์กับโปลหนึ่งสุพอตประปีจุธามณีลอวสาวสุพอตเปรตดมีประพีตรงบากเอากาดอลเนหายเนโจตจอลูโจตดอลหายสุพอดปรปีจุก็กราบบังกุมตูสู่ประปุทธาบอกปัดประกดดมดอจุมรานสามณะปริมคือเจกันเนียชีเนนาจาเมียนอยู่เมียนชมวละใบละบานจีเนได้ทเวลทิเอาโดยเจกอมปงแต่เมียนจนเพียจรานเก็บบานสนมบทาละอโดยจิกรูได้ชมพูรณะกัสปะเมฆาลิโกสาลอาจิตเกสกรรมปุลปะกฏหะกัจายนะหนึ่งสัญใจเวลาตบดหนึ่งดิกลทะนิตบดตาปุจนติงอนุสดแต่บานตระดังโดยจิเปียปัญญาระบอกลุนแมนหรือสดตายมันตอนบานตระดังตีหรือกอบบานตระดังคลาหนึ่งมันตอนบานตระดังคลาเปรียมียนประพีตรงตราธามณีลสุพอดดาวโจเปียดเนบานเลิกลางนี้โจตกมวยออนไลน์สันโจตถาคตหนึ่งสำแดงทอดดอนเนะโจเนตั้งจัดสดับทอดเตียงนูดาวโปรไปมณีลสุพอดอริยทอเมียนอังปรำใบมันเมียนดักนองทอวินัยนูไลสามณะตีมวยสาวตาปัญญาสามณะกระไดสามณะตีปีสักตีเกียมิสามณะกระไดสามณะตีใบอนาเกียมิสามณะกระไดสามณะตีบุญอรหันตสามณะกระไดก็มันมีในขนมทอวินัยนุได้มณีลสุพอดลุตราตายอริยมะประกอบโดยองค์ปรำใบมีในขนมทอวินัยนาเติบสามณะตีมวยกระไดสามณะตีปีกระไดสามณะตีใบกระไดสามณะตีบุญกระไดมีในขนมทอวินัยนุได้ดูชนะอะไรยมะประกอบได้องปรำใบมีแต่ในขนมทอมะวินัยนี้เองหายสัมมณะตีมวยสัมมณะตีปีสัมมณะตีใบหนึ่งสัมมณะตีบุญก็มีแต่ขนมศาสนานี้นุตีปะระปะเวียดคือเวียดในขนมครูดอตัยอัมปีสัมณะในบกโกดอตัยเราไม่โซนจะสัมมณะนี้มณีลสุพอดมวยเตี้ยปีโคเตียงนี้กอบใบเนยดอยประไปโลกนังมันโซนจะปูอรหันนุไลมณีลสุพอดกาตถากฏมีนไว้มาภัยประบุญชนำบานบูหาจินเนสไวรกเนโกซอลสับปัญญติงินกาลนาบาตถากฏบูบานเจียงหาสับชนำเฮยก็ยังโปรเตนังวิปัสนาแมเอาประปรตเตอร์จีประกระดายดำใบทอได้กูตระดังคืออะไรยะแม่ประหัตโนสามณะตีมวยข้างกลางศาสนาในตถาคตนี้มันมีนุหลายสามณะตีปีสามณะตีใบสามณะตีบุญก็มันมีได้ปะระปะเวียดอัมปีสำนักในบกุลดอตัยเราไม่โซนจะพบสามณะนี้มันเรือสุพอดมวยติดพิโคเตียงนี้กบใบเนื้ออ้อยประไปโลกมันโซนจะตีอรหันต์นุไลสพอตตะปรปีจุบันยุลชบะเนื้อเพียสัตอรบอเปรสัมบันโกดอมกอดมีนอารมณ์ใบโดจีใบโดงรบกอดตระบางจำหอไลสพอตตะปรปีจุก็กราบบังกรมตูเปรดมีนประเพียธาบอปัดประอังดอจำรานเพียสัตอรบอเปรอังชบะปิดนะขยมเปรอองสมดอลเนเปรปดพองเปรทวพองหนึ่งเปรสังพองจีสารณะขยมเปรอองโกบานบปจีโกบานอปะสัมปตีในขนงสำนักในเปรดมีนประพี
เปรสมณะกดอมตรงตรัฐามณีสพอดบุกุลนาทลอบจีอันเดรไทยหายปรัชนาบอบปิจีนังอปะสัมปตีขนงทอบินัยนี้บุกุลนุโรเมย์นังขนงปาริวะจำนวนบูนคายสันลูกกนลองบูนคายหายตะปุปิโคจีอารัตจัดหรือจัดเนื้อเมียนไตรอออยบอบปิจีนังออยอปะสัมปตีดอลบริวาสปิโคนูดำใบปีเขาเพียวแวบานแต่ถ้าสับเพียวแวในบกโกดับสิงคเนียแต่ถ้ากดดังฉบะหายขนงเรืองนี้สพอดแต่ปรปีจุกราบบังกรมตูลถ่าบ่เปิดประอังดอยจำรานดอยปวกบกโกอันเดรไทยตรทัดในขนงบริวาบุญคายขยมประอังนังตรในขนงบริวากำหนดบุญชนำกบานได้ลูกกันลองอมปีบุญชนำเต๋สมปุปิโคจีอารัตจัดเอาอิบอบปิจีนังอปะสัมปตีดอลขยมแปรอองดังใบจีปิโคเพียวแวจ่อลมดับนูแปรปดตรงตรานังแปรอานนทามณีอานนบาดุชโนโจลเนบอมบัวสพอดตะปะปีจุขนงเปลไอเลยนิพองจ่อสพอดตะปะปีจุเฉลียดโปลตะกันแปรอานนทาเนอาวุสาวอานนโลกมิจฉาเป็นหาทาจีเมียนเลียบอติพีบจีมนุก็โลกมิจฉาบานอหายปรทาประสาสดาบานอภิสัยโลกมิจฉาดาวิกาอภิสัยเจอันตาวิสักในขนมตีจมปัวประเพณีขนมศาสนานี้พระอนันต์นั่งพระอนุรถก็เรียบจำบำบูสพอดตะประปีจุตามตมลวบได้เมียนรุ่ยมกหายขนมเปลนุพลิมเตยดาวิสาปิเขาสพอดเชี่ยมนุเมียนปัญญาพระองค์กอบานสมรายแปรอรหันในขนงทงไงบัวนังอปะสัมปตินุแต่มดองสพอตปิโคคือเชี่ยประชมแม่สิกขาสาวะคือสาวะจงกรอยบังอระบอบพระดมิมประเพียนังขนงพระพุทธศาสนาบนตัวหมอกพระดมิมประเพียก็ตรงตรานังพระอนันทาบันีลอนันพระทอนังพระวินัยได้ตถาคตบานสมใดหนึ่งปัญญาตดอลเนตียงหลายดาวฉบับโลหะเอ้ยลูกอมเนอตปีตถาคตเตยประทวดึงประวินัยนุหะเอ้ยคือจิกรูรบเนตียงหลายบันเนลอนันสอบไงนี้ปุปิโคหาครีหนึ่งคณีธาเจียเปียอวสาวอมเนอมปีตถาคตเตยเนตียงหลายกมหาตามเปียยังดุชเนตีดปิโคจ่าจีงตรหาธาปิโคใช้จีงดอยเนียมคลุนกบานดอยเนียมตรโกลโกดกบานหนึ่งดอยปิอาวสาวยังดุชในกบานจุมในไอปิโคใช้ขมิงจีงตรหาปิโคจ่าจีงธาผันเตหรืออายะสมากบานมณีลอนันต์นุอมเนอตปีตถาคตเตยบาสังเบียมปรัชนาหนึ่งดอกสิกบดโจลดสิกขาบทนาได้โตหนึ่งโตดาวลมดับจอมณีลอนันต์ลูกอมเนอตปีตถาคตเตยสังตรตะดะพรหมตนในขนงชัมตะวิโคอัตเตตะนีสารไทยระบอบพระสถวัตนุพองจอพระอนันต์กราบบังคมตูสุพระสัมปทาบ่อปัดพระองค์ดอยจำรานตาพรหมตนุโดยมาได้พระปดตรงตราธามณีลอนันต์ฉันจะปีโคจองโปลในเปียนาก็โปลในเปียนุจอปนแต่ปุปีโคเตียงลายมันเตยในใจหรอกมันเตยตู้เหมียนมันเตยเปลี่ยนประดาดอลปีโคฉันนุลายพระอนันต์บังกรมตู้สวดถ่าบ่เปิดพระองค์ดอยจำรานชมพระองค์ดับพรหมตนดอยฉันจะปีโคโดยมาได้บ้านถ้าบัดฉันจะปีโคกายรังรูคลังนะพระสัมปทตรงบัญชลายนังสำนัวระบอบพระอนันต์นุท่าโดยมดจนุลายลุ่มนับนุพระดมิมประเพียตรงตราหาปิโคเตียงลายมกถามณีลปิโคเตียงลายบาเนียมีนสกดายซองใสสกดายเงื้องชงอลในขนงพระปทพระทอพระซองขนงแม่หรือปัดเดปัดเตี้ยโจลเนียเตียงลายสะสู่นังตถากฏมกจอโจลกมตกเอาเอากาดอมีนดำไหลนี้กันลองหูหายก็สรับแต่เมียนสักใดกระดากระหายสไดเด็กขดงกาขังกราวถาไงนังประสาสดากงในจมปวงมกยืงรอขณียืงรอขณียมันบานสยดจัดตกดะ
ดำใบสาสัวประอังขนองตีจมปัวประเพียซอประดมียมประเพียตรงตราเปียนีนังปีเขาเตียงลายเจียกมรบปีดองพองเจียกมรบใบดองพองปีเขาเตียงนุกนเอสเงียมเจียกมรบปีดองพองเจียกมรบใบดองพองแดงประปตระบันตอถามันเนื้อปีเขาเตียงลายบาเนียมีนเสกใดซองไซหายมันเฮียนสะสูตถากฏโดยครูนเองปลุกตายเสกใดกรบขนงประศาสนาโจเนปรับดอลปีโคเจียสำลันพองเจาะกบานกาลบาประดมียมประเพียตรงเมียนประบรรทุดชนะหายปีโคเตียงนุกนเนื้อแต่สีมสงัดดอดแดงเตอประอนันต์กราบตูลนึงประปทาบ่อปิดประอังดอยจำราอันหัดนี่อจ่าเป็ดนะจำไหลนะขยมประอังเมียนเสกใดจระทลาเมียนจุ่มเนื้อเลือปีโคสังเจียสำลันเตียงอหายเมียนปีเขารุกนาเมียนเสกใดซองใสเมียนเสกใดเงืองชงอลในขนงเปรียปดประทอประซองในขนงแม่แกะหรือประเดปัดเตียนิลายเปรียปดตรงตระนังเปรียอนันธามณีลอนนนเนื้อในเย่ดาวเสกใดจระทลาหายงีตถากฏกดังปดในขนงเสกใดแตงนิดได้มณีลอนนนบรรดาปีเขาแตงปรามรอยรุกได้มีวัตถุมีในจมพวงมกตถากฏนี้สดใต้เจียอริยสาวะมีเพียกระไรเพียบบ่มพอดจมพัวประรัตนตรัยนึ่งได้มีกุณฑัวอย่างเตี๊ยบบ่มพอดก็กงตรำใต้เจียสัตตาณบกุลได้มันทะเลจอดแต่ขนงอับบายเจียนิยะตะบกุลได้นึ่งบานตัวตัวในกาตระดังขนงเปลขังมกเปรียปดตรงสำลังแต่การปิโคซองเตียงลายดาวสงิมสงัดหายตรงเมียนเปรียบนตูจีจงกล่าวถามณีลสาวะระบอดตถากฏเตียงลายนะหายจ่อไอเลยนี่ตถากฏนั่งปรับเนี่ยเตียงลายอ้อยบานดังถาสังฆาเตียงลายเมียนสกดายสาบโซนจีทอมดาเนี่ยเตียงลายโจลยังกิดเตียงปวงเอาสมไรดาวสกดายมันประมาทจ่อนี่เจียปัจฉมะเวจาเจียเปียบันดำปือจงกรอยบังพอดระบอตถากฏหายเปรอะดมียมประเพียตรงบัดประเนตจอสันสำสันสำภายในก็จับก็กรากอรมเปิกยอบยออย่างคลังเตียงโกก็ล้วนลือก็กระก็เกรงพร้อมขณีลางกาสารประกนังกามอนเตียวเรียก็บันตอจรโรยเรียหมกบูเจียโดเจียดำหนอตึกเพียงนังปุ่ยปิคสองก็จับดกดูลสไรตระโหยมตัวหลังปิคสองเตียงนูบานดังยังจบาทาประสาบดะโกดอมบรมครูตรงปะเรนิปีนในขนงทานบรมศกหรือทานพอดตกหายประสาบดะโกดอมบรมครูตรงยิงจะเจ้าลูกยิงดิเตอร์ขนงวิเลียเปะกันดาลอัตริตเนื้อไงติดดับรามกาเป็นบรมัยคายเมียชนะมาสั่งปีโคเตียงลายได้มันตอนประจาเรียแกก็ยมสาวบอกลวนหรือปรติปีหนังสายเรียบรอบจีจราอันตมนองถาเปรอะดมีมประเพียตรงประยับปะเรเนปีนปิดนะเปรอะสามปดเมียนจะโคขนงโลกตรงประยับบัดเตปิดนะเปรอะดมีมประเพียตรงจะจาวอัตมาอันหายลูกมาจ่าโจลได้เปลี่ยนหายตาเมียนเนี่ยนาจิตติปังตีดรีไอปิโคนาได้บานปราจาอเรียแก่หายปิโคเตียงนูเมียนสติสัมปจิเนะไอสังกัดเวทนีบานดาวิกถาสังขารเตียงลายคือมันเตียงเมนปัดปรุตเหตุนี้ตาบกกลกอบใบบานในสกดายเตียงตัดในขนมคันตะประวัตในหมกอมปีนาลมดับนูพระอนุรถเมียนเทระดิกาหนึ่งปุ่ยปิโคเตียงลายถามณีลอาวุสาวเตียงลายนาหายเนี่ยเตียงลายกมสาวสาวกมสับสัวลายเสกใดนี้พระปนชิมจาในยืนตรงบานสมดายปิมนุจเตหายถาเสกใดปลอดปราวินีปลายปรูลจะสัตว์หนึ่งสังขารได้จิตตีสลันหนึ่งจิตตีกอบจัดในยืนนู้แตงแต่เมียนจิตธรรมดาปรุหัยนุบกโกลกวบใบบานในเสกใดมันปลดปรานุ
ในขนมคันแต่ประวัติในหมกปีนาทอมจิตนาได้กัดหายได้เมียนหายได้ไปใจบานตะไตหลังหายเมียนสิกได้ตรตรมจิตธรรมดาทอมจิตโนไอบกโกลนึงโปลขอดทางกรมตรตรมดุชเน่ดาวิหัดนานุมันเมียนดูลายมันเนียลอาวสาวเตียงลายบาเนตียงลายบานโยชบะนังปฏิบัติตามกาเปลี่ยนประดายระบอบเปรตดมีนประเพียเนี่ยนังชบเมียนกองวอลแบบนังเตียดหายโจลเนี่ยเตียงหลายรกตีกันไลอองกุยดาวซำกูจ่อยืงนังจับดามจำรานพีวเนียเลิกดังหามเปลปิโคซังอองกุยนกขนมตีดาวซำกูหายเปรอันรถน้อมปิโคเตียงหลายจับดามอธิษฐานนังโสทออนิจังอนัตตานังอัฐังนิกะเมะสัพพีบสงบสงัดก็กาดเมียนจิตธรรมดาลังวิงพวกมลักษัตริย์ไปจนหลอกบ่มพลือโปร่งเปรียดนังนองคณีสดทอลอนลึกโตอรมปองปิงเตียงปรึกษาบนตอบอมปีกาสดทอรุจมองเปรอานรถก็จับบนตอสมดังทอมเมตสนาเปรเทระก็โปลสอซาอัมปีกาได้เปรียสัมมาสัมปุทิญินตรงบานสมรัยในกาตระดังเปรียองกุบินเจอัมปีกติบันดดกุณฑรเมตาทอหนึ่งเปรียจารักหนึ่งโนระบอบเปรียสัมมาณโกดัมบรมครูเปรียได้เปรียอนรถสมดังจบเปรียอนันต์กบันโตสมดังรีบรอบอัมปีอปะกัตถาดลอในชีวิตระบอบเปรียดมีนประพีพระเทระปิโคเตียงปีอังพระพโดเวนคณีสมดังทอมเมตสนาระโหตุลพลืนปิโคเตียงปรามรอยรุกนังอบาสอบาเซกาเจียงใบรอยรุกเตียงสาวตาสดับอย่างเงียบสงัดบ่มพดเปลพลืนจันลอกมวยระลดพลืนจันลอกมวยเตียดก็อดบันตอลางระโหตุลคณีนังเปลได้เปรอะตัดอะเรปิงปุ่นลือลูกปรักษัยลางดำหนังในประปดโจลประดิปีนกอบบานลิดลือเป็นเตียงดะกอมูลแหละนังประดิจีนจะจัดขางประอนุรถประอนันนังมนตรีเพลกาในดะกอมูลแหละกอบบานจัดใจเรียบจำปิธีบนเชียพนักเกตในประสับประสามนักโกดำตามระเบียบสดจะกระปอดตราธีรีขนงอรยะเปลประมวยทั้งไงประมวยโยกพระเจ้าปรดขนงตีกรองกสินาราหนึ่งบาวานอมคณีกกระกกเรงโจลเตทเฟสการะกรบบูจีดาวประสริระในแปรปดดาวกรึงกระโอบเมียนตึกอบเตียนทุกปกากรองหนึ่งอรบำจมเรียงเพลงประกมเจียดามประสริระในแปรปดตรบานรมสราบตะดาวเตียงกำนัดกับบาททำไมจีจรานจวนปรามรอยกูยกตะดังกอลนักนองมาชูมีมวยได้ดะเปรงหายกรอบได้มาชูมีมวยเตียดปีข้างไกลในทั้งไอตีปรำเปิลพวกมลักษัตเนกกรองกสินาราเมียนสกดัยตรรียังโดยชนะธายืงดังหายขบูนตะตึกขังตะบงหายทวายเปรียพลืองเปรียสารีระในเปรียดมีมประเพียในอมปีตึกขังตะบงตีกรองนิดได้เกรียนุไอ้มลักษัตรประมัยอังได้เจียประทีนบานจมเรียไซสะนังตรงสมปุตทมัยกิดขณีทานนังเลิกประไซระในแปรดมีนประเพียปนแต่มันอาจเลิกรุ่ยนุลายเติบมลักษัตรโปลสัวในแปรอนุรถาบ่อปดอนุรถได้จมรานตาเมียนหายโดยมัดได้เมียนไปใจโดยมัดได้บานเจียมมลักษัตรเตียงประมัยอังเลิกประสไรระเปรอะดมีประพีมันดุจดุจเนะเปรอะอนุรถก็ฉลายตอบถาบ่อปดเวียสถะเตียงลายบ่มนองระบอตรงเตียงลายมูลักษัตรเตียงประใบอังเซิงบ่มนองระบอปุเตวดาเซิงบ่มนองระบอตรงเตียงลายทายยืงรอคณีนังหายขบุญเติร์ตามตึกขันตะบงหายทวายเปรอะใส่ไรระในเปรอะดมีประพีอมปีขันตะบงกรงจำนายไอ้บ่มนองระบอบปุติวดาถ้ายืงรอคณีนังหายขบวนเตตามตึกขังจึงโจลตะกันกรองตามทวีขังจึง
นึ่งหายกัดจำกันดากรองจิงแต่ตามทวีขังกาหายทวายเปรียเพลิงเปรียสารีระในเปรียดมีมประเพียในขนองแม่กอดปนตะเนจัดใดคือเจียสลามแบงกลสำหรับตายประกายระบอบปวกมลักษัตอัมปีตือขังกาตีกรองปวกมลักษัตกอบบานตูลเปรียอันรถธาบ่อปัดลึกมาจากดาวจำรานบ่มนองระบอบปวกเทวดาอย่างนาการทวายเปรียเพลิงในเปรียสารีระเปรียดมีมประเพียก็สมสมรายยางดุจโนจอปวกมลักษัตเนกรองกศิลาราหนึ่งบาวาก็นองคณีหายประสัยระระบบเปรียปดเจงตะตึกขังจึงโจลตามทวีกรองขังจึงหายหายตามเพลือกัดจอมเปียกันดาริเจตินีเจงตะตามทวีตึกขังกาดดามใบทวายเปรียเพลิงเปรียสารีระในเปรียดอบีมเปรียเพียในขนองแม่กอดปนตนะเจดใดได้จิตแจดได้ท่อมจึงเกบังอ้อระบอบปวกมลลักษัตถัดในจำปีขังกาตีกรงเปลหายดอลมกมากดปนตะเนจแจดได้ปวกมลลักษัตเจประเทียนเตียงประใบอังก็นอมคเนียเลิกมาชูเปรอะบรมซอบยกตะดำกอลในเลยจึงกอคลำจันกระสนาขนองเกลียดได้ปวกมลลักษัตบุญอังเจประเทียนเฮียบหนึ่งชูลจึงตะกอก็สลับเตมียนบรอยจีเซมเนะโจลมกขวดถาโซมรงจำบันติสันปลวกเปรมหากาสปะในมนตามเพลชงายมกปีกรงบาวาโจลมกกันกรงโกสินารานีชีมวยหนึ่งปีโคประมาณปรามรอยรูปจัดมกดอลฮายเปรมหากาสปะอรบลบังหัดบังเรียนปีโคในขนงวัดกัมป่าเปรเทระกอบบานลือดมนังถ้าเปรียปดเยียงชปูตะกันตึกขังจึงหายสงสัยถ้ามอกกันดำบอนเวสไลนิได้เปรียเทระกาสปะเชงดำนาสวัยโรคเปรียปดก็ปันตายปมดังถาตรงกงในตีนาออยปดประกอดเตเมียนปิโคจิชราหันสมบอกตามเปรียเทระได้เปรียดเปรียเทระในมนดอลพอตะกริมจำนวนปิโคได้สมบอกชีมวยการดอลปรามรอยรูปเปิดได้เปรียมหากาสปะหนึ่งปีโคเตียงอ้อกำปงแต่จรอกราวมลบใจมวยกับใบดองเพลย์ในขนมกรงปาวาก็สลับแต่จูบหนึ่งเนตเวดมนาอาจีรตะมันเนะการกามอนตีระเมะหมอกอมปีกรงโกสินาราเตยกรงปาวาเปรียมหากาสปะบานสู่หนึ่งอาจีวกะนุธามณีลอวสาวตาเนบานดังดมหนึ่งประสาสดาระบอยจึงได้ฤทธิอาชีวกะชลายถาอาอาวสาวชมดังได้เปรสามณะโกดำตรงปะเรนิปีนออกาปรำปีทงไงกมรบหนึ่งทงไงนิฮายพกามอนตีระเวนีชมโยกมอกอมปีสาลวันในขนงกรงโกสินาราเจตีปะเรนิปีนในเปรโกดำหนูกาลบาลือดำนังนิพลีมปีโคนาไดมันตอนประจาเรียแกก่อนนองคณียมสาวเบาคลุนหนึ่งโปลปีสรนอสรนาวจีจราอันตำนองปีโคตนาได้บานประจาอเรียแกะหายก็มีนสติสัมปัญจิเนียอายสังกัดเวทเนียบานถ้าสังขาแตงลายคือมันเตียงปรุหัดนุบกโกลกวบใบบานเนื้อสกดัยเตียงตัวในขนมคันประวัตินี้หมกปีนาขนมเกลียนนุมีนปีโคบูชามันเนี่ยชมุสุพอดกงปงแต่องคุยในขนมบริษัทนู้บานโปลนังปุปิโคเตียงนู้โดยชนะธาเมเนียลเอาบุษาวเตียงหลายนาฮายเนะเตียงหลายกงสาวซายกงยมสับสูลายตามเปิดปุยยืงบานโดยคลุนสละหายตาปรุธาสามณะโกดอมนู้ตายแต่โปลปิเบียดเบียนดับปุยยืงท่าอำเภอนี้โกดอลเนะอำเภอนี้มันโกดอลเนะเจียดามปนแต่ไอเลยนี้ปุยยืงจังทเวนอำเภอนาหนึ่งทเวอำเภอนุบานหนึ่งมันจังทเวนอำเภอนาหนึ่งมันทเวอำเภอนุบานสลายหายใจหนึ่งจัดระบบปุยยืงเปรอะมหากาสปะหายปิโคเตียงลายมอกถามณีลอวสาวเตียงลายเปียนี้เปรอะดำเมียมประพีตรงบานสมแดงรุดมอกหายท่าเสกใดปลดปราวินีปลายปรูลจะสัตว์หนึ่งสังขารจิตติสรลังจิตติเป็นจัดเตียงอ่อแต่งแต่เมียนจิตทอมดา
ปรหัตนูบอกกลกบใบบานในสกดมันปลอดปรานูขนงคันตะประวัติในหมกอมปีนาทอมจิตนาได้กาดหายเมียนหายได้ปัจจัยตะไตหายนังเมียนสกดตรตรมเตยจีทอมดาทอมจิตนูบอกกลนังโปลควาทากรรมอ้อยตรตรมโดยชนะบานแบบนาแบบนูนังเฮ็ดนูมันเมียนลายบันเตกรายหมอกบุปิโคเตียงลายบานจูบหนึ่งบรอจีเซมเนตีดหายบรอนูกอบบานเทียนเนธาหนึ่งลุนเซตมุนดามใบหนึ่งยกดำหนังในเตอร์ตูลเปรอันรถาเปรมหากาสปะหนึ่งปิโคจำนวนปรามรอยรุกหนึ่งบกโจรวมในขนมปิธีทวายเปรเพลิงเปรสารีระในเปรดอมียนประเพียดใดเนเปโรซิลเปรมหากาสปะหนึ่งปิโคเตียงปรามรอยรุกก็นิมนต์ดอลจึงก่อในเปรตดมีประเพียในขนงแม่กอดปนทะเนจเจดีลูโจดอลเฮเปรมหากาสปะก็เทวใจวอเชียงสมาสดามประนำอันเจลีเทวประเตสันจึงก่อใบจุ่มเฮยบาคางประบาดตีกรับไหวบังกรมประบาดตีดาวเซระสะกรมรุกใบดองไอปิโคเตียงปรามรุกก็บานประปรดในเกเรเบกันนี้โดยเจียเปรมหากาสปะได้บนตัวอมปีเปรมหากาสปะหนังปิโคเตียงปรามรอยรูปกราบถวายบังคมเปรบาตีเปรบรมศพรุยหายปิธีถวายเปรเพลิงดอลเปรปตตะไซระกอบานจับพระดามหลังปิโคปิโคในอบบาสะอบบาสิกาสดัชสอบเมินมกมนตรีเตียงอก็นองคณีลุดจงกงหนังประนำอัญเจลีสัมเปียเปรปศารีระครุบครุบขณีเปรอนุรถจับวีกองชีสัญญาปิโคสองก็จับดาวมโซทออนิจังอนัตตาหนึ่งอภิญญาลังสมเลงเปรสองโซทอประกอบดาวไซหะวิซาลเทอเอาปศเถบริษัทปรองสดับดาวสมังสมาร์ตหนึ่งยังเอาปฏิบนทวายเปรพลึงในเปรปตศีระประปรตุขนงปริยากาดอสายอัฐกอัฐอมนึงมหาอลารักจิติบมพอดปุกมูลกษัตริย์เนกรองโกสินารารมลดจึงทกอในเปรดมีประเพียดาวตะกระโอบเตียงปวงบชูมีขังกราตรบานตมละจอรุยหายกมรบก็ตรบานบากหลังปุกมูลกษัตริย์เนกรองโกสินาราก็นองคณีหรือโปรโมประปตตสารยระทิศดักในขนมกอดมียกเตยดมกอดตกในขนมสันทากิรธานหายนอมคณีทเวสการะกรบโบจีดาวิรบบำจมเรียงเพลงประกมปกากรมรองหนึ่งเกลืองกระโอบเตียงลายอเปลปรำเปิลทั้งไงไทม์ตีดประเทระปิโคเตียงลายบันใจเบนคณีเยี่ยมเรศาประสารีระทีดในเปรดมีนประเพียนี้ดาวมีนกองตัวประดับลมเปลงหนึ่งธนูปุ่ดมไรปุ่แซโชปอดจุมวิงปีคังกลายพองดมหนึ่งในกาโจลปะเรนิปีนระบอบเปรตดมีนประพีตระบานพญาจูนกรบเปรติจีนาจะจีจรันทไงมนกลองรุตหายริจตูดในเปรติจีนาจะจัดขางตระบานบึงจูนมกโจรวมในขนมปิธีชีพนักกันในเปรตดมีนประพีเมียนริจิตูดอัญเชิญมอกปินโกเมกะเทะเวจีสักเชะโทลีกาลิยะเวทิปะนังโมเละปรำเปิดไงใกล้มอกประบาทอาจิตตสโตประจายนโกเมกะเทะตรงบานเบญจูนริจิตูดตะกันสำนักปุโมลักษัตดามใบสมใจประสารีระทีตริจิตูดนโกประมุติตก็สมใจรมเล็กประปตสารีระทีตเราเวียงคณีนึงคณีใดมนดำบงปุโมลักษัตเนกกรงโกสินารามกรงจมตัวนึงเสกใดสนาสมนี้ได้เจียหัดมวยเพื่อเอาเบียนกาตัวเต็งควายกำหนดคณีโรโฮดบมรองนึงตุงเจียสงเกลียมทมไทม์ติดพองสัตนึงเปรียมเตียงปรำเปิลนกอธาเยิงก็เจียกสัตนึงเจียเปรียมเยิงก็กวบบานจมไนในประปตสารีระทีตนี้ได้รีไอปุโมลักษัตเนกรองโกสินารา
บานโปลนึงปวกกันตุตเตงนุธาประดมีประเพียตรงประเดนเปลี่ยนเตหายในขนมตามคายอระบอยยืงยืงนึงบันอ้อยในจุมในประสารีระทิศในประดมีประเพียนุลายก็ปนแต่เปกรอยมกลูกดาวอาวาดอระบอมหาบันดัดเปลี่ยนมันเนะชมวตโตนะกาตัวเต่งควายกุมนัดคณีก็ตรายอรลีบัตเตวิงโตนะปริมบานโปลตะกันแกเนตูเตียงอานุธาลูกเนตเตียงไหลดอยจำรานสมสตับปีระบอกขยมมวยหมัดสันเปรียปดจิมจ่าในยืงเปรียองคือเจียคันติงิดจีเนตโปลเนสสาวกลในคันไตดับปัดกาจะบังประหารคณีปลุกไตจำในในเปรสารีระทิศระบอกอดอมบกุลนี้มันประไปนุลายบ่อปัดโลกเตียงลายดอยจำรานยืงเตียงออกคณีก็กู้แต่สรสรูลคณีปลอมเปลี่ยนคณีริเรียจิมวยคณีใจประสารีระทิศเชียประไปจำไหนดำไปดำกอลตกนกนองประสบเตียงลายรวยสายแต่การกรบตื้อจ่อกงจนดอยจรานดังเจริญทลาจมปูประสามปดมีนจะเขามันคานนุลายพวกมลกษัตริย์เนศรกกศินาราพร้อมเตียงสัตว์หนึ่งเปรียมในนกเตียงปรำเปิลดอลเนศกระไดพร้อมเปลียงระเวียงคณีหนึ่งคณีหายเปรียปตสารีระทิศก็ตรบานใจเจียปรำใบจมในสมาสมาคณีขนงเปลนูไอจมในโตนาเปรียมได้เจียมเมจมในขนงกาใจเปรียปตสารีระทิศนู้บานตรำแต่ดมเปะคือชมูรงวอลระบออันเดียนขนงสมัยนูมวยยกแต่ดำกอลตกนขนมเปรสโดบดังใบทเวสักการะโบจีริไอปุกสัตมริยะเนกรองปัปปาลิวันบรรจุนอริจตูดมกันสำนักมลักษัตเนกรองกุศินาราดังใบสมเปรปตัสเรเรทิตกรอยเกกอบานตรำตายเปรอังกีกึกซุงอัมปีกันไหลทวายเปรเพลิงนุยกเตยព្រះរាជាណាចក្រនីមួយនីមួយបានធ្វើព្រះស្ដោបសក្យមនីចេតិយដើម្បីដំកល់ព្រះពុទ្ធសរីរៈធាតុទុកជាទីសក្ការៈបូជាព្រះបាទអាចិតសតុព្រះចៅមគ្គធៈនគរសាងព្រះស្ដោបមួយនៅក្នុងក្រុងរាជក្រឹសពួកក្សត្រលិជ្ជវីអ្នកក្រុងវេសាល័យវិជីនគរសាងព្រះស្ដោបមួយនៅក្នុងក្រុងវេសាល័យពួកក្សត្រសក្យៈអ្នកក្រុងកបិលភ័សក្យៈនគរសាងព្រះស្ដូបមួយនៅក្នុងក្រុងកបិលភ័សពួកក្សត្រខូលីអ្នកក្រុងអលកបៈធូលីនគរសាងព្រះស្ដូបមួយនៅក្នុងក្រុងអលកបៈពួកក្សត្រកោលិយៈអ្នកក្រុងអរិមក្រៀមកោលិយៈនគរសាងព្រះស្ដូបមួយក្នុងក្រុងអរិមក្រៀមពួកព្រាមអ្នកស្រុកវេជីទីបៈសាងព្រះស្ដូបមួយក្នុងដែនវេជ្ជទីបៈពួកមលក្សត្រអ្នកក្រុងបាវាមលនគរសាងព្រះស្ដូបគីកន្លែងនៅក្នុងក្រុងបាវាមួយនិងនៅក្នុងក្រុងកុសិនារាមួយដូច្នេះព្រះស្ដូបសម្រាប់ដង្កល់ព្រះសរីរៈធាតុទាំងអស់មាន8រួមទាំងព្រះស្ដូបដង្កល់ដំពាក់និងព្រះស្ដូបដង្កល់ព្រះអង្គានោះផងដែរបន្ទាប់អំពីរាជទូតនៃព្រះរាជាណាចក្រនីមួយនីមួយវិលត្រឡប់ទៅកាន់នគររៀងរៀងខ្លួនវិញភិក្ខុនិងភិក្ខុនីទាំងអស់ក៏វិលត្រឡប់ទៅធ្វើវត្តប្រតិបត្តិនិងបង្ហាត់បង្រៀនព្រះធម៌តាមវត្តរៀងរៀងខ្លួនវិញដែរព្រះមហាកស្សបៈព្រះអនុរុទ្ធនិងព្រះអានន្ទក៏បាននាំយកបាតរបស់ព្រះដូចមានព្រះភិក្ខុត្រឡប់ទៅកាន់វត្តវេលវ័នវិញដែរប្រហែលជាមួយខែក្រោយមកព្រះមហាកស្សបៈបានបើកឲ្យមានកិច្ចប្រជុំពិភាក្សាមួយនៅក្នុងក្រុងរាជក្រឹសក្នុងគោលបំណងរៀបចំទៀងទាត់ធម៌វិន័យឲ្យត្រូវគ្នាជាបែបជាបែបនិងចង់ជម្រះសម្អាតនៅពុទ្ធភាសិតទាំងអស់ដែលព្រះសាស្តាទ្រង់បានសម្ដែងរួចទៅហើយនោះឲ្យបានស្អាតភ្លឺថ្លារុងរឿងឡើងកត្តាដែលនាំឲ្យព្រះមហាកស្សបៈហៅពួកភិក្ខុទាំងអស់មកប្រជុំជាបន្ទាន់នោះពីព្រោះព្រះអង្គបានចាប់អារម្មណ៍ទៅលើពាក្យសម្ដីអាក្រក់របស់ភិក្ខុចាស់មួយរូបដែលឈ្មោះសុផាត់នៅក្នុងសំណាក់របស់ព្រះអង្គផ្ទាល់ហេតុដូច្នេះហើយ
บานเจียมหาสันติบานสังแขงกันนะเลิกตีมุยเรื่องปัทธรรมสังกียนีบรรทบอมปีเปิลได้ประปดปาริในเปียนเตอร์บานการมีหลังพระมหากัสสปะเตอร์บานจัดตกคือเจ้าอาเกสาวะตีบุญระบบประสามปดบรรทบอมปีอาเกสาวะสดามตีมุยคือประสาริบดอาเกสาวะช่วยตีปีคือประมกกลิ้นหนึ่งอาเกสาวะตีใบคือพระวิมลกาวดังพระมหากัสสปะละใบทายเจปิโคได้เจดคลุนรวนเนยยังสักสรุลขนงจีวดดอสมัยบมพอดพระเทระบานตัวตูลกาปราปรนัยหนึ่งเสกใดสลายรอบอานดอสมออมปีพระดมิมประพีขนงอรเวียงมาเพยชนามนเนนาก็ดังได้ถาพระมหากัสสปะเจดสังเขดใดอัมปีบมนากำนัดสมปตดาวเดบกุมคณีจิจรานโรยบมนาในเปลมวยนูเปรมหากาสปะบานบัดสังเคียดใดนี้จิจรานจรหายเยียงเปรดมีมประเพียกงปีเลยเปรมีมประเพียตรงตรัสสาธาสังเคียดใดนี้กงเตอคือสรุลนะเปรมหากาสปะก็ทวายสังเคียดใดเถื่ออัมปีบมนากำนัดสมปตนี้ดาวเปรดมีมประเพียใต้มดองเตอព្រះដ៏មានព្រះភិយទ្រង់ទទួលយកសង្ឃាដីនេះដោយទឹកព្រះភិយញញឹមរួចហើយក៏ទ្រង់ប្រទានសង្ឃាដីរបស់ព្រះអង្គទៅឲ្យមហាកស្សបៈថែវិញគឺជាជំនួសហើយអ្នកណាក៏ដឹងដែរថាព្រះមហាកស្សបៈគឺជាភិក្ខុមួយអង្គដែលញញឹមពព្រាយនៅពេលដែលព្រះដ៏មានព្រះភិយទ្រង់លើកកាឈុកមួយតងបង្ហាញជាឧទាហរណ៍នៅក្នុងទីប្រជុំមួយក្នុងវត្តចេតពនដោយគ្មានបញ្ចេញព្រះវិចារអ្វីមួយម៉ាត់សោះនោះព្រះបាទអាចិត្តសតុទ្រង់ឧបត្ថម្ភយ៉ាងធំនៅក្នុងការសង្កេយនីលើកទី1នេះភិក្ខុដែលពូកែនិងមានចំណេះវិជ្ជាខ្ពង់ខ្ពស់ត្រូវបាននិមន្តឲ្យចូលរួមប្រជុំការប្រជុំត្រូវបានប្រព្រឹត្តឡើងចាប់តាំងអំពីពេលចូលវស្សានិងត្រូវបញ្ចប់នៅក្នុងរយៈពេល6ខែក្រោយមកព្រះធិរៈភិក្ខុនិងភិក្ខុសង្ឃចំនួន500រូបពិភាក្សាគ្នាដើម្បីសម្របសម្រួលពាក្យពេចន៍និងសិក្ខាបទដោយត្រូវសោតប្រាប់គ្នាទៅវិញទៅមកនៅរឿងរ៉ាវអ្វីៗដែលម្នាក់ម្នាក់បានចាំបានស្ដាប់ឮនិងបានឃើញដោយសារឧបាលិថាយគឺជាភិក្ខុពូកែចងចាំខាងសិក្ខាបទព្រះធិរៈត្រូវឡើងសោតសិក្ខាបទទាំងអស់ប្រាប់អង្គប្រជុំដោយបញ្ជាក់នៅលក្ខណៈនិងស្ថានភាពទាំងឡាយដែលបណ្ដាលឲ្យកើតជាសិក្ខាបទនីមួយនីមួយនោះឡើងព្រះអនន្តដែលជាភិក្ខុពូកែចងចាំនៅព្រះធម្មទេសនាត្រូវបានឡើងថ្លែងបញ្ជាក់យ៉ាងល្អិតល្អន់បំផុតអំពីពេលវេលាទីកន្លែងនិងស្ថានភាពដែលកើតមានឡើងនៅក្នុងព្រះធម្មទេសនានីមួយនីមួយធម្មតាព្រះឧបាលិថាយនិងព្រះអនន្តមិនអាចគិតថានៅចងចាំព្រះធម៌និងព្រះវិន័យបានពិសដានោះទេដូច្នេះវត្តមានរបស់ភិក្ខុទាំង500រូបមានសារៈសំខាន់ខ្លាំងណាស់សង្កេយនីបទៀងទាត់ព្រះធម៌វិន័យពេលនោះបានចែកការព្រៀនប្រដៅរបស់ព្រះសម្ពុទ្ធជាម្ចាស់ជា3ប្រភេទគឺទី1ព្រះសោតគឺជាដំណើររឿងដែលព្រះពុទ្ធបានសម្ដែងធម្មទេសនានៅតាមកន្លែងនានាហើយព្រះធេរៈទាំងឡាយមានព្រះអនន្តជាដើមបានធ្វើរបាយការណ៍ទី2ព្រះវិន័យគឺជាច្បាប់ដែលព្រះពុទ្ធទ្រង់បានបញ្ញត្តិជាខហាមនិងជាខឲ្យធ្វើសម្រាប់បព្វជិតនិងក្រហស្ថអនុវត្តតាមទី3ព្រះអភិធម្មគឺជាធម៌ដែលមានអត្ថដ៏ជ្រាលជ្រៅដែលនិយាយអំពីចិត្តសក្តិរូបនិងនិព្វានកម្ពីទាំង3ប្រភេទនេះហៅថាព្រះត្រៃបិដកប្រែថាកញ្ឈើ3ព្រះអនន្តបានបញ្ជាក់ប្រាប់អង្គប្រជុំថាព្រះពុទ្ធទ្រង់បានផ្ដាំផ្ញើនឹងលោកថាបន្ទាប់អំពីព្រះអង្គបរិនិព្វានទៅភិក្ខុទាំងឡាយអាចដកសិក្ខាបទតូចតូចនិងតូចតាមលំដាប់លំដោយបានប៉ុន្តែដល់ពេលភិក្ខុទាំងឡាយសួរថាតើព្រះដ៏មានព្រះភិក្ខុបានបញ្ជាក់ច្បាស់លាស់នៅក្នុងសិក្ខាបទណាមួយដែរឬទេ
ព្រះអនន្តឆ្លើយតាមត្រង់ថាលោកឥតបាននឹកិតនឹងសួរសំណួរបែបនឹងចំពោះព្រះដ៏មានព្រះភិក្ខុវិញនោះទេសង្កេយនីលើកទី1នេះក្នុងគោលបំណងរក្សាពាក្យប្រៀនប្រដៅរបស់ព្រះពុទ្ធកុំឲ្យបាត់បង់ភិក្ខុសង្ឃក៏នាំគ្នាទន្ទិញចាំមាត់និងរក្សានៅពុទ្ធានុញ្ញាតថាឲ្យរៀនពាក្យនិងប្រៀនប្រដៅពុទ្ធវចនៈតាមភាសាជាតិរៀងខ្លួនសង្កេយនីលើកទី1នេះពុំទាន់បានសរសេរជាលិលាអសរនៅឡើយនោះទេលុះត្រាតែដល់សង្កេយនីលើកទី3បន្ទាប់អំពីព្រះពុទ្ធទ្រង់បរិនិព្វានទៅបានជាង 2,000 ឆ្នាំទើបចាប់ផ្ដើមសរសេរសង្កេយនីលើកទី2ទុតិយសង្កេយនីបានធ្វើឡើងបន្ទាប់អំពីព្រះពុទ្ធទ្រង់បរិនិព្វានទៅបាន100ឆ្នាំនៅពេលថេរៈមួយអង្គឈ្មោះយសកាកន្ធបុត្របានញោមញីនៅពាក្យរបស់វេជីបុត្រភិក្ខុទាំងឡាយទុតិយសង្កេយនីនេះមានគោលបំណងទៀងផ្ទាត់ពុទ្ធវចនៈក្នុងព្រះត្រៃបិដកឲ្យបានត្រឹមត្រូវដោយការធ្វើបឋមសង្កេយនីនោះវិញសង្កេយនីលើកទី3តតិយសង្កេយនីបានធ្វើឡើងបន្ទាប់អំពីព្រះពុទ្ធទ្រង់បរិនិព្វានទៅបាន218ឆ្នាំនៅពេលថេរៈមួយអង្គឈ្មោះមោគ្គលិពុត្តទេសៈបានទំលាយនៅវិទ្យគឺពាក្យពោលនៃទេរថៃដតីកតិសង្កេយនីនេះមានគោលបំណងជម្រះសម្អាតនៅព្រះត្រៃបិដកឲ្យបានត្រឹមត្រូវដោយការធ្វើបឋមសង្កេយនីនោះដែរលោកកន្លងបន្តិចអំពីសង្កេយនីលើកទី3នេះមានភិក្ខុមួយអង្គមានមហាមហិន្ទៈបានទៅបដិស្ថានព្រះពុទ្ធសាសនានៅក្នុងទៀមបណ្ឌៈទ្វីបគឺនៅក្នុងកោះលង្កាឬសរីលង្កាព្រះពុទ្ធសាសនាកន្លងបាន500ឆ្នាំបន្ទាប់អំពីព្រះពុទ្ធបរិនិព្វានទៅមានកំពីមួយឈ្មោះមិលិង្គបញ្ញាបានសរសេរឡើងជាភាសាបាលីដោយព្រះគុន្ធរចនាចារ្យដែលមាននាមបញ្ញត្តិថាបតិកៈចលភយថេនៅក្នុងមជ្ឈមប្រទេសក្នុងប្រទេសឥណ្ឌាសព្វថ្ងៃលោកបានតាក់តែងគម្ពីរនេះឡើងក្នុងគោលបំណងដើម្បីនឹងកំចាត់បង់នៅសេចក្តីសង្ស័យនៃជនទាំងឡាយក្នុងធម៌វិន័យព្រះពុទ្ធសាសនានិងដើម្បីបដិស្ថានព្រះពុទ្ធសាសនាឲ្យតាំងនៅមាំនៅក្នុងផ្លូវលោកយើងនេះរហូតដល់អស់កាល 5,000 ព្រះវស្សាព្រះពុទ្ធសាសនាគឺជាសាសនាមួយដែលមានព្រះធម៌វិន័យរបស់ព្រះសក្យមុនីជាគ្រឹះព្រះពុទ្ធខំប្រឹងផ្សព្វផ្សាយព្រះធម៌វិន័យនេះក្នុងរយៈពេល45ឆ្នាំរហូតដល់ព្រះអង្គរំលត់ខន្ធបរិនិព្វានពាក្យពេចន៍ទាំងឡាយនៅក្នុងព្រះធម៌ទេសនារបស់ព្រះអង្គមានអត្ថន័យប្រកបដោយខ្លឹមសារជាទីបំផុតនិងជាមាគ៌ាសម្រាប់រំដោះទុក្ខមនុស្សសត្វព្រះធម៌ទាំង 84,000 ធម្មខណ្ឌបានដល់ព្រះវិន័យ5គម្ពីរមាន 21,000 ធម្មខណ្ឌព្រះសូត្រ5គម្ពីរមាន 21,000 ធម្មខណ្ឌនិងព្រះអភិធម្ម7គម្ពីរមាន 42,000 ធម្មខណ្ឌនិងគណៈនិកាយជាច្រើនដែលបានកើតមានឡើងសុទ្ធតែមានការតាក់ទងទៅនឹងព្រះធម៌វិន័យរបស់ព្រះសក្យមុនីទាំងអស់ព្រះពុទ្ធវាទគឺជាសច្ចធម៌មានន័យច្បាស់លាស់និងធ្វើឲ្យសត្វលោកទូទៅអាចយល់បានតាមនិស័យរបស់ខ្លួនទោះបីជាដល់ថ្ងៃដែលព្រះអង្គត្រូវរំលត់ខន្ធបរិនិព្វាននៅក្នុងប្រជជន80ឆ្នាំហើយក៏ដោយក៏ព្រះសាស្តាទ្រង់នៅតែបន្តការផ្ដល់ឱវាទនិងសម្ដែងព្រះធម្មទេសនាដើម្បីជាប្រយោជន៍ដល់សត្វលោកមិនដែលមានឈប់សម្រាកមួយពេលណាឡើយក្នុងរជ្ជកាលព្រះបាទអសោកឬធម្មាសោកមហារាជក្សត្រទី3នៅក្នុងវង្សមូលៈសោយរាជតាំងពីឆ្នាំ268ដល់ឆ្នាំ232មុនគ្រិស្តសករាជនៅក្នុងរាជធានីឈ្មោះប៉ាលេលីបតនៃមគ្គធរដ្ឋប្រទេសឥណ្ឌាសាសនារបស់ព្រះសមណគោតមត្រូវបានផ្សព្វផ្សាយពេញផ្ទៃប្រទេសឥណ្ឌាទាំងមូលនិងរហូតទៅដល់ប្រទេសក្រៅផ្សេងៗថែមទៀតផង
นกอมอลเล่คือจิรติมุยนกนงจำนำนกอทมทมในประเทศอันเดียทวีปประบาดอาสาวคือจิสไดดามินอัตโปลคลังภูไก่บรรทออปงริตกได้อัมปีริสไดมนมนเอากันแต่ทมตุลมตุลีลังตรงปงริตกได้ในคางตุปียอบรอฮอดตดอลสัตตปีปารานติสเดกาบุลเอริยาเฮราตอาราโจซาริยาคันดาฮาหนึ่งในพนัยจิโดจาบาลูจันบาลูจิสถานในคังตุไอซานเลียดสันทังรอฮอดตดอลกามรูปาอาชาเมียนรวมเตียงรถกาซินีหนึ่งในปาลพองในตึกคังทบงกรบดันดับเลืออันเดทวีปเตียงมูลหนึ่งเลียดสันทังรอฮอดตดอลแผ่นเดียวประบาดอาสาวตรงบานสนองบรรทอรีอัมปีประดิจใบดาประเนียมปันตุสาบันดุสาราหนึ่งบรรทออัมปีประอัยกาในขนองสันตติวงมริยะประเนียมจันตกรบมริยะประบาดจันตกรบตรงจีสดาจักรปอดเมียนมหจตาลบลุนบมพอดตรงลางสาวรีโปรไฮเจียขนองอรเวียงชนำใบรอยมาภัยปีมนกฤษกรายตรงบานปงวิตตึกใดในโปรเตจัดข้างดะทวีจีจุมนอดาวิปรากำลังตัวมนุษย์จัดสับเมินเนี่ยตัวดมไรประบุญปอนหนึ่งตัวโปรเตเซมวยเมินในขนงชนำปีรอยหกสับปีมนกฤษกราชกล่าวปีบานดิจีปิไซประบาดอาสาวฉบังจีมวยหนึ่งกะดังกรวัดจับเฉลยบานดับประเมินเนี่ยสำหรับจอลออกมวยเมินเนี่ยสลับในขนงสมรภูมิจานรบมันออกประองคือเจสไดเดมียนจัดกระงรูหนึ่งตรงฉับขยาลจิตติบมพอดรอโฮดอลกินองขณีดักเงียประองธาชันเตียสาวหรือก็สไดกำหังอาสาวแทมเตียพองโดยตดเคยจนเจียกะลังรบเมินเนี่ยสลับโกจึงเลือกเนียหนึ่งโดยสารแต่เบียนกาคดขาดยังดมน้ำในขนงสังเกตพองประบาดอาสาวก็ตรงปีจารณาเคยธาการทเวสงเกียมตามแบบโดนตานี้มันเมียนกาจมรานเอาไว้ตอนแต่ซอพระองค์ตรงโตตื้อเคยเมียนแต่กาวินีหันหอยเตียงบานบัดบองชีวิตมนุษย์สัตว์หนึ่งตรอบสมบัติจีดเตอพระองค์สมรัยประเตยชกทเวสงเกียมตั้งปีเปลนุหมอกมายังบิงตีดพระองค์ตรงเปรตดมเรจังเอาประเตระบอบพระองค์สัตว์ในขนงสันติพิบหนึ่งทเวแต่อำเภอละอจินในไทม์ติดพองบรรทบหมอกประบาดอาสาวกบานบอบองในจะรักคังกราดนูเจ้าจังอ้อหนึ่งคลายเตจีศาสนกมันแนะมีนจมเนือยังหมดมอมเลววิสัยประพุทธศาสนาประองมันแมนการนครงตรโกลกันประพุทธศาสนาตีแต่ตรงจีเนะพลาปโดศาสนาขนงพิระกิจจีเนะกันประพุทธศาสนาประบาดอาสาวตรงบานสังกสอลจิจราในขนงริจระบอบประองพระองค์บานดักน้อมประจีปรอดกรุบสรตัวบรรณะเอากรบปฏิบัติประปุตตศาสนาหายบานตัวตุลในสกกมารพีบหนึ่งสุเพียเมงกลกรุบกรุบขณีตรงจัดเอาประจีปรอดดำดำชื่อจิสระจิอันโดงสองสปีนทนอลสลาดมณะเตียเปตหนึ่งบทอารามสอบตีจนบทสไรจมกาในขนงไตประเตียงมูลดาวิสาแต่บานยุลชบะในประทัวประจีปรดก็ชบประมาทดอลชีวิตมนุษย์หนึ่งสัตว์อย่างหลายเกก็ชบสำหรับสัตว์ดำใบยกใส่ทเวจีจมในอาหาโดยกาปิมนติดหายประบาดอาสาวคลายตะเจียปตศาสนกสาวตายกระยามหบอาหาได้ทเวแต่อมปีบันลายพลายชื่อหัดดุชในหายบานจีศพไงนี่จนเจ็ดอันดีเพียจราจรมันบริโภคอาหารทเวอมปีใส่สัตว์นุตีเกบอรพบแต่อาหารเถื่ออัมปีบรรลัยสัตว์แต่ปนองประบาดอาสาวกอบานบังหัดบังเรียนประเจียปรอดระบอบประองเอาใจกรบสติคณีตะเวงตะมกในขนงพีบสมาสมาคณีดาวขมีนกาประกันบรรณะเลออัมปีนี้มีนสมัติสำคัญสำคัญปีได้ประองบานบ่มปิงในขนงบรรดากศดอชราระบอบประองคือสมัติที่มวยคือประดิจปัญญาอาสาวได้เจียโกลฉบับสำหรับดักนอมหนึ่งกรุบกรงริจรถาปิบาล
ได้ยกพระพุทธศาสนาคือจิกูลกรือพระองค์ตรงบัญชีเอาเกจารโกฉบับอย่างนู้ตกในเลือดสอสดำหนึ่งจึงเจียงทมอคือจีนในมดรูปดำใบเป็นจังเอาเคยในกาจำรานรุ่งเรืองข้างจมเนื้อพระพุทธศาสนานี้สมัยนู้สมาธิตีปีคือพระองค์บานบัญชูนสมณตูตเตกรบดำบอลเตียงลายในขนมปิภพโลกดำใบสับสายพระพุทธศาสนาตรงบานบัญชูนแก่เนปเปสกะกรรมตูตมิชชันอคิธีจังเตประกาศพระพุทธศาสนาตามดำบอลเตียงลายในขนมประเทศอินเดียตะการปัสจัมมประเทศในขนมแดนไกรตะการประเทศเตียงลายในขนมอาซีพิอาคเนหรือจรวยสุวรรณภูมิตามประพบกอลังกาโดยจีนในขนมกมปีปฐมแมสมอนตาปาสาธิกาบานอ้อยดังถากล่าวกาทเวตติยะสังเกยเนียคือสังเกยเนียเลือกติบัยในขนมปุตตะสกราชปีรอยสามสบุญกล่าวประริจจุวัฒน์ในประบาทอาสาวกมหาฤทธิ์นุมีนประมหาเทระมวยอองประเนียมโมกะลิปุตตะติสะบานตรหริธาព្រះពុទ្ធសាសនានឹងតាំងនៅដោយប្របីនៅក្នុងទីឋានណាណោព្រះមហាថេរៈត្រេះរិះឃើញថាព្រះពុទ្ធសាសនានឹងតាំងនៅដោយប្របីនៅក្នុងបច្ចន្ទប្រទេសទាំងឡាយរួចហើយព្រះមហាថេរៈក៏បញ្ជូនភិក្ខុទាំងឡាយជាសាមណទូតចេញទៅទិសទាំងឡាយ9កន្លែងដូចតទៅទី1ព្រះថេរៈប្រណិមព្រះមជ្ឈន្តិកៈទៅកាន់កស្មិរៈកន្ធរៈទី2ព្រះធេរៈប្រណិមមហាវេទ្យៈទៅកាន់មហិសមណ្ឌលនៅក្នុងខេត្តម៉ៃសើទី3ព្រះធេរៈប្រណិមរកេតៈទៅកាន់ពនីវេស័យកតិនៅខាងឧត្តរទិសនៃខេត្តកណារៈទី4ព្រះធេរៈប្រណិមប្រយនកៈធម្មរកេតៈទៅកាន់អបរន្តប្រទេសនៅក្នុងខេត្តកុចរាទី5ព្រះធេរៈប្រណិមព្រះមហាធម្មរកេតៈទៅកាន់មហារដ្ឋនៅក្នុងខេត្តមារាទី6ព្រះធេរៈប្រណិមមហាអរកេតៈទៅកាន់យោនកបតិនៅក្នុងអណាចក្រក្រិចខាងទិសពាយ័ព្យនៃប្រទេសឥណ្ឌាទី7ព្រះធេរៈប្រណិមព្រះមជ្ឈិមៈទៅកាន់ហេមវន្តប្រទេសនៅក្នុងតំបន់ភ្នំហិមាឡ័យនៅខាងទិសឧត្តរទី8ព្រះធេរៈប្រណិមព្រះមហាមិហិន្ទៈទៅកាន់តាមពកគម្ពីនៅក្នុងកោះសិរីលង្កាទី9ព្រះធេរៈប្រណិមសោណៈហេវិន្ទរៈទៅកាន់សុវណ្ណភូមិនៅក្នុងប្រទេសទាំងឡាយនៅតំបន់អាស៊ីភាគអាគ្នេយ៍តាមព្រះរាជបញ្ញត្តិអាសោកឬព្រះរាជប្រកាសលេខ2បញ្ជាក់ប្រាប់នាមព្រះបាទអន្តយកៈឬអន្តយុកៈថាគឺជាអ្នកគោរពបូជាព្រះពុទ្ធសាសនានិងជាព្រះរាជប្រកាសលេខ13បានប្រាប់ព្រះនាមព្រះរាជាមួយអង្គទៀតគឺព្រះបាទតរមាយៈឬតរមាយៈ1ព្រះបាទអន្តកិឬព្រះបាទអន្តកិណៈ1ព្រះបាទមគធៈឬកមគសៈ1និងព្រះបាទអកលិកសន្តរៈឬអលិកសុតរៈឬអលិកសន្តរៈ1ថាជាអ្នកដែលគោរពបូជាព្រះពុទ្ធសាសនាដ៏មុតមមដែរអ្នកប្រាជ្ញខាងបុរាណវត្ថុបានស្រាវជ្រាវរកឃើញថាព្រះពុទ្ធសាសនាបានចូលទៅបដិស្ថាននៅក្នុងប្រទេសសៀរីយ៉ានៅក្នុងរាជស្ដេចអន្តយកៈទី1គឺព្រះបាទអន្ធ្យុបស្យុនៅក្នុងសតវត្ស280-261មុនគ្រិស្តសករាជនឹងនៅក្នុងរាជស្ដេចអន្តយុសយ261-246មុនគ្រិស្តសករាជទី2ទៅក្នុងប្រទេសម៉ាសេដូនីយ៉ានៅក្នុងរាជនៃព្រះបាទអន្ទីហ្គោណាសហ្គោណាតាស278-230មុនគ្រិស្តសករាជនិងទី3ប្រទេសអេស៊ីបក្នុងរាជនៃព្រះបាទផ្ទូលេមីទី2សតវត្ស285-247មុនគ្រិស្តសករាជទី4ប្រទេសអេពីរីសនៅក្នុងរាជស្ដេចព្រះបាទអាឡេសាន់ដឺ
ปีรอยจัดสปีปีรอยหาสปรัมใบมนกฤษกรายตีปรัมโปรเตเซเรเนชีโปรเตจมโนโปรเตเกรดทัดในขังเล็กโปรเตเอซิปหนึ่งในขนงโปรเตแอฟริกในขนงเรียสไลชมัวมังกาสใบรอยตะปีรอยหาสปรัมใบมนกฤษกรายเจียดามละព្រះពុទ្ធសាសនាត្រូវបានជនជាតិក្រិចចំនួនដើមទទួលស្គាល់និងគោរពបូជាដោយស្មោះត្រង់បំផុតតាំងពីសតវត្សទី2នៃគ្រិស្តសករាជមកដល់សម័យគ្រិស្តព្រះពុទ្ធសាសនាមានសកម្មភាពយ៉ាងខ្លាំងក្លាបំផុតនៅក្នុងតំបន់ដែនគ្រិស្តសាសនាកំពុងចាប់ផ្ដើមចម្រើនលូតលាស់អតិពលនៃព្រះពុទ្ធសាសនាចំពោះពួកគ្រិស្តចំនួនដើមប្រកបជាមាននឹងមិនអាចបដិសេធបាននោះឡើយឧទាហរណ៍ជនជាតិក្រិចដែលបានមកតាំងទីលំនៅនៅក្នុងប្រទេសឥណ្ឌាសុទ្ធតែបានទទួលអត្តពលព្រះពុទ្ធសាសនានិងពួកគេនេះហើយដែលជាអ្នកកសាងឬក៏ឆ្លាក់ព្រះពុទ្ធបដិមាមុនគេដំបូងបង្អស់បញ្ញត្តិអសោកត្រូវបានគេរកឃើញសរសេរជាភាសាក្រិចច្រើនជាងភាសាឥណ្ឌាទៅទៀតក្នុងពេលថ្មីៗនេះបញ្ញត្តិអសោកត្រូវបានគេរកឃើញនៅប្រទេសអាហ្គានីស្ថានដែលសរសេរជាពីរភាសាគឺភាសាក្រិចនិងភាសាអារ៉ាមេហើយចុងក្រោយបង្អស់ក៏ក្លាយទៅជាភាសាគ្រឹះយើងសូមទុកឲ្យអ្នកសិក្សាខាងប្រវត្តិសាសនាពិភពលោកធ្វើការវិនិច្ឆ័យដោយប្រុងប្រយ័ត្ននិងតាមការគួរចោះយោងតាមពងសាវតានៃប្រទេសស្រីលង្កាចងក្រងនៅក្នុងសតវត្សទី5ប៉ុន្តែយកតាមឯកសារពីមុនដែលបាននិទាននៅក្នុងសតវត្សទី1នៃគ្រិស្តសករាជថាមានភិក្ខុសង្ឃមួយក្រុមនិមន្តមកពីទីក្រុងក្រិចឈ្មោះអាឡិចសាន់ឌ្រីយ៉ាដើម្បីនឹងចូលរួមក្នុងពិធីសម្ពោធមហាចេតីយ៍រតនមូលីស្ទុបានៅក្នុងអនុរដ្ឋពុរៈនៃប្រទេសស្រីលង្កាគណៈប្រតិភូដឹកនាំដោយព្រះភិក្ខុសង្ឃក្រិចមួយអង្គព្រះនាមព្រះមហាធម្មរកិតៈនិងមានផុសតាងមួយទៀតត្រូវបានគេរកឃើញនៅក្នុងរឿងមិលិន្ទបញ្ហាដែលជារឿងព្រះពុទ្ធសាសនាបុរាណសរសេរជាភាសាបាលីប្រហែលនៅក្នុងសតវត្សទី1នៃគ្រិស្តសករាជរឿងមួយនេះបាននិយាយអំពីការពិភាក្សាគ្នាយ៉ាងវែងរវាងស្ដេចនិលិន្ទនិងព្រះធិរៈភិក្ខុនិកសែនសេចក្តីបញ្ជាក់ថាស្ដេចនីលិនគឺជាអតីតស្ដេចក្រិចឈ្មោះមេណនរ៉ូសទ្រង់បានត្រួតត្រានៅលើផ្នែកពាយ័ព្យនៃប្រទេសឥណ្ឌាគឺ500ឆ្នាំបន្ទាប់អំពីព្រះពុទ្ធបរិនិព្វានទៅឬក្នុងសតវត្សទី1នៃគ្រិស្តសករាជស្ដេចមីលិនទ្រង់បានជាអ្នកចេះចាំស្ទាត់នៅក្នុងគម្ពីរអភិធម្មគោរពបូជាព្រះពុទ្ធសាសនាយ៉ាងមុតមមនឹងទ្រង់អាចអធិប្បាយព្រះពុទ្ធសាសនាដោយវោហារកោសលដល់អស្ចារ្យថែមទៀតផងទាំងអស់នេះគឺជាភស្តុតាងបញ្ជាក់យ៉ាងច្បាស់ថាព្រះពុទ្ធសាសនាពិតជាសាសនារបស់ព្រះសមណគោតមដែលបានចម្រើនលូតលាស់នៅក្នុងដែនដីក្រិចឬបស្សជិមប្រទេសតាំងពីបុរាណកាលនិងមុនគ្រិស្តសករាជមកម្ល៉េះក៏ប៉ុន្តែកម្រមានឯកសារជីលិលៈអសរនៃលោកខាងលិចបញ្ជាក់ឲ្យបានច្បាស់អំពីមុខងារនៃអ្នកកាន់ព្រះពុទ្ធសាសនានៅជំនាន់នោះព្រះបាទអសោកសោយរាជបានជាង40ឆ្នាំប្រជាពលរដ្ឋរបស់ព្រះអង្គស្រឡាញ់ចូលចិត្តនិងបានផ្ដល់ព្រះកិត្តិយសដល់ឧត្តមឧត្តមចំពោះព្រះអង្គក៏ប៉ុន្តែជាអកុសលបន្ទាប់អំពីព្រះអង្គទ្រង់សោយទីវង្គតទៅគំនិតសន្តិភាពតាមបែបព្រះពុទ្ធសាសនានិយមរបស់ព្រះអង្គក៏ត្រូវធ្លាក់ចុះដោយសារតែសង្គ្រាមនៅក្នុងស្រុកមួយបានកើតមានឡើងការប្រកាន់វណ្ណៈក៏ត្រូវបានត្រឡប់សារជាថ្មីឡើងវិញក៏ប៉ុន្តែបើទោះបីជាយ៉ាងណាក៏ឧត្តមមគតិរបស់ព្រះបាទអសោកបានជ្រួតជ្រាបចូលទៅក្នុងដួងចិត្តរបស់ប្រជាពលរដ្ឋឥណ្ឌារួចស្រេចបាត់ទៅហើយលទ្ធិព្រាហ្មណ៍ហិណ្ឌូដែលបានកើតឡើងមុនព្រះពុទ្ធសាសនានិងធ្លាប់តែមានកម្លាំងគួរសមដែរនោះក៏ត្រូវចុះអន់ថយឥទ្ធិពលជាលំដាប់នៅក្នុងប្រវត្តិសាស្ត្រនៃជនជាតិឥណ្ឌាគេតែងតែនាំគ្នាគោរពវីរៈបុរសជាតិទាំងពីរព្រះអង្គនេះខ្លាំងណាស់បើកាលណាគេនឹកឃើញព្រះពុទ្ធ
กตรตินเคยประบาดอาสาวบากนาเกนเคยประบาดอาสาวเกตรตินเคยดาวประปุตได้ชมในกรอยหมอกในขนมอรจกาในประบาดกนิสกะประมาณในขนมสัตว์ตีมวยในกรุสกราชประพุทธศาสนากบามสายกันตายตุลุมตุลีลังในคางปัจจมติคือตะดอลอนาจักรไกรนังดอทวิปอฟริกพิโอดอในคางอาซีกันดาลดอประเทศจันมองโกลีเกาหลีญี่ปุ่นตะคางอุดรตือคือดอประเทศตีเบนังตะคางเตสันตือคือดอเกาะลังกานังในชงายหัวตะดอสวรรณพรมเตียพองขนมรีในประบาดกนิสกะประปุตตศาสนาตระบาลใบใจเจปีนิกายคือนิกายหันยินนังนิกายมหายินนิกายหันยินบานใบใจงตะตือขันตะบงในประเทศอันเดียฮาลธาเตสันนิกายปุตตบริษัทการนิกายหันยินคือจินะกรุปฏิบัติตามปุถุวาทได้แปลอรหันบานเทวสังเกยนีตามเปียเปลี่ยนประดายระบบเปรียปดโดยเมียนนครงกมปีประตรายใบดอกปมเมียนกากายปลายประทอบินในนุลายบทบริษัทภายในในกายหันยินยกอรุษสำนักเปรียปดขนงเปิลตราดังหรือขนงเปิลปารายในเปลี่ยนเจดามเทวจีนิมัตรุกสำหรับเทวสักการะโบจีสับไงนี้ประเทศในการประปดศาสนาหันยินเมียนประเทศขมายเสียมเหลียวภูมิสรีลังกาเนปาลอัมปีประปุตตศาสนาเตะตรงตะนึงสวรรณภูมินึงประเทศใหม่ตามประพบไอกษาก่อลังกาดอดเดลบานใจถ่าการได้แปลสาวนาไทยอัตระไทยนิมนต์ตะกันสวรรณภูมินู้คือโลกนิมนต์ตะกันก่อมวยชมวทาสวรรณภูมิหรือก่อมีពួកមនុស្សក្នុងកោះនោះស្មានថាលោកទាំងពីរអង្គនេះគឺជាមិត្តភក្តិនឹងពួកអរិយទឹកព្រោះមានអរិយទឹកតែងតែមកចាប់រាជកុមារតូចតូចនៅក្នុងរាជត្រកូលយកទៅបរិភោគជាអាហារទើបបបួលគ្នាកាន់អាវុធគ្រប់ដៃរត់ស្រលទៅប្រុងនឹងសម្លាប់លោកទាំងពីរអង្គក៏ប៉ុន្តែព្រះមហាថេរៈទាំងពីរអង្គមានថេរដីកាប្រាប់ថាអាត្មាភាពមិនមែនជាមិត្តអរិយទឹកនោះទេអាត្មាភាពនេះគឺជាសមណៈខ្សិននោះពួកអរិយទឹកក៏រត់សម្រុកចូលមករកព្រះថេរៈទាំងពីរដោយគ្មានញញើតព្រះថេរៈទាំងពីរអង្គក៏សម្ដែងបដិហាបន្លាចពួកអរិយទឹកទាំងនោះឲ្យបាក់បោកខ្លោបខ្លាចរួចហើយលោកក៏បានចាត់ចែងការថែរក្សាទីកោះសុវណ្ណភូមិនោះការពារមិនឲ្យពួកអរិយទឹកចូលមកយាយីអ្នកកោះបាននោះទៀតដោយជាបាត់បាលីសម្ដែងទុកថាថេរោពតិយាវៈអត្យសនាងគាវៈបឡាពេតទីបសៈសមន្តតោអរិខੰថតេសិតមកអ្នករស់នៅលើកោះមាសនោះក៏បានសេចក្តីសុខសប្បាយហើយក៏នាំគ្នាដាក់ឈ្មោះទីរក់នៅក្នុងរាជត្រកូលទាំងអស់ថាសោណកតរៈតរៀងមកសុវណ្ណភូមិឬកោះមាសនេះស្ថិតនៅក្នុងការសន្និដ្ឋានរបស់អ្នកប្រាជ្ញខាងប្រវត្តិសាស្ត្រនិងបុរាណវិទ្យានៅឡើយមិនទាន់ដឹងថាជាសុវណ្ណភូមិនៅកន្លែងណាឬប្រទេសណាឲ្យពិតប្រាកដប្រទេសភូមាប្រទេសសៀមប្រទេសខ្មែរប្រទេសឥណ្ឌូនេស៊ីជាដើមឡើយគ្រាន់តែដឹងថានៅចន្លោះប្រទេសឥណ្ឌានិងប្រទេសចិនឥណ្ឌូចិននៅក្នុងអាស៊ីភាគអាគ្នេយ៍តែប៉ុណ្ណោះជនជាតិភូមាអះអាងថាព្រះបាទធម្មសោកមហារាជទ្រង់បានបញ្ជូនព្រះសោណៈនិងឧត្តរៈទៅកាន់ប្រទេសភូមាជាសុវណ្ណភូមិចំនួន3លើកនៅក្នុងពុទ្ធសតវត្សទី3ជនជាតិសៀមក៏បានអះអាងថាសុវណ្ណភូមិគឺជាប្រទេសសៀមដែរចំណែកឯលោកចចសេដេសដែលជាអតីតអភិរិយអង្គរនិងជាអ្នកប្រាជ្ញប្រវត្តិសាស្ត្រជាតិបារាំងបានបញ្ជាក់តាមឯកសារជាច្រើនថាសុវណ្ណភូមិគឺនៅក្នុងប្រទេសម៉ាឡាយូនៅលើកោះស៊ូម៉ាត្រាប៉ុន្តែបើប្រៀបធៀបតាមវត្ថុបុរាណដែលបានរកឃើញនៅក្នុងតំបន់អាស៊ីភាគអាគ្នេយ៍នោះវិញយើងឃើញសុវណ្ណភូមិនៅក្នុងនគរភ្នំដែលចិនហៅថាហ្វូណន
คือจีอัตตะประเทศกัมพูชีสับไงสัตว์ในตรองประเทศยวนกันดาลปิปรัวสำอางเตลปทเถบราณปทโมยองได้เมียนจำนาจียงตีตีมวยประเทศนกพนมฟูนอนอัตตะกัมพูชีประพบจันใจถาประบาทโฮอันเทียนนังประเดียงลิวจีหรือหาถากาดันเดตเสาม้าสาวมะวงจีปัตถมักสัตตรงบานสถาปนาประเทศนิลางปีกฤษฎวัตตีมวยมีนไซลาจารักปตศาสนาจ่าจึงเกบังอ้อในอันดูจันได้จีประริจประกาในประบาทฟันเจมันหรือไซมิระในวงกันปีกฤษกรายตีปีนังตีใบนังในดมบอนโอเกลได้สะเซคอทาออกเอมีนประเกะประปตรุกมวยอังเพื่ออัมปีสมรัตรัชนะบอดกุนเทระขนมกฤษกรายตีใบหรือกตีบุญตีปีปรเตจจำป่าเวียดนามกันดาลสอบทางไงนี้มีนประปตรุกมวยอังเพื่ออัมปีสมรัตรัชนะบอดแบบอัมราวดีในขนมสรกเบืองดงขาดควางน้ำกฤษกรายตีใบตีใบโปรตีเซียมในขนมแดงได้ขมายมอนปีดาวในโบราณฐานบัตทอมันโกเมียนจะมวยได้บานจาธาเยทอมมีไฮตุปเพียเวียนึ่งในขนมโบราณฐานปองตึกเมียนประปุตตุรุกมวยอังเทอร์อัมปีสมรัตรัชนะบอดแบบอมราวตัยขนมกฤษกรายตีใบหรือตีบุญเมียนประปุตตุรุกสมรัตมวยอังตีดรัชนะบอดแบบอมราวดัยได้เตรบานเกโรเคินในนกอริจเซมาโยกเจงหมกอมปีพนมดาองโกบริคาตะเกาตีบุญโปรเตภูมิอัตยตะโปรเตมอนหนึ่งในมาซาหนึ่งในมงตานจิตติกรงพรมเมียนสันลักมีจารักเจียปุถสุพีสัตถาเยทอมมีเหตุตปะเมวีปลายหมกถาทอดึงอมีนไฮระบวีในขนมกฤษกรายตีบุญฤติปรามกือตีกรงธาโตได้จิตตีกรงจาระบอสทอมวัดได้หรือสทอมบุระจันหาธาเสริกเซตกาลปิมลกฤษกรายตีปรามเปิลตีปรามประจมก็มีนเซลาจารกจิจราอันกันไหลเซลาจารกเตรบานบุลเวอร์มันในขนมสรกกูเตรีในขนมก็บอเนโอปีขังดาวมกฤษกรายตีปรามไซลาจารักประบาทปรณะเวรมันในไปจำมาเพียกอชเวียในขนมกฤษกรายตีปรามได้เมียนประปตตรุกตีปังกอประปตจิตตีปังจราอังรัชนะบอดแบบอมราวดีมวยอังบานอรกเคยในขนมดำบอนเซนบากาในขนมกอเซเลเบสนั่งมวยอังเตียดอรกเคยในขันทบงคาชิมเบอร์ขังปปีตื้อในกอชเวียนังบุยอังตีดรกเคยในเลือตูลสิกุตังในขนมตีกรงปะเลมะบังคือครองสรีวิจัยอัมปีโบราณในเลือกอสุมาตราขนมกฤษกรายตีใบตีประมวยชโรยมาเลซีประพบจันบานเยธาในตีนี้มีนอรตโตโตจิชรานกันวับุทโออันเดียตั้งแต่ปีกฤษตะวันตีปีมกมาแลก็ปนแต่มันเมียนในมนกฤษกรายตีบูนุไลโดยฉะนั้นบางยื่นปิจารณาแต่เลวัตถุโบราณตามโบราณฐานเตียงประมวยกันไลนี้ยื่นก็เคยประพุทธศาสนาพสายโจดอเตอร์ประเทศนกอพนุ่มคืออัตตะประเทศกัมพูชีมนเชียงติธานสวรรณพรมไอติเตียงอ่อประสามณตูเตียงปีอังคือสานตะไทยหนึ่งอัตระไทยก็ประหารจีโจลมกันประเทศขมายตามกำปงภายโอเกลหรือสะเซคอทาออกเอในขนมขาดกระมวลซอกัมพูชีสับไงในสมัยนกอพนมลุงปุตตะสักรายมวยปอนมาภัยปรำในขนมอรัจกาประบาทกาดันใจบรมันเมียนปีโคอันดีมวยอังประเนียมเนกเซนนิมนต์มกงในขนมประเทศขมายยืนประริจีตรงประปรในประปุตตะศาสนาหนึ่งบานตัวตัวสกัดจำรานร่องเรืองเมียนเตียงเนปราจะดังเพียสางสังสกัดยางละใบละบานแถมเตียดพองเมียนเนปรายขมายเมียนเดียมละใบละบานปีรุกคือประบาททอมบาลัดแท้ขนมกฤษกรายบุญรอยหกซับ
นังเปรียบบาทมอนเตะเซนทายนักนงกฤษกรายปรามรอยใบโลกเตียงปีบานิมนต์ตัวจุ้ยปลายกมปีประตรัยใบดอกในประเทศจันในสมัยนู้สมบูชียงใจก่อสร้างประปดปะเดมาเพื่ออมปีสมรัฐกาธมอพลกเชื่อตามการรจนาเซมสิงเมียนบายกนเทระอมราวดีตมฟะเจดามประเทศเหลียวบ้านตัวตัวอัตโพลประปดศาสดาอมปีประเทศใหม่โลกจอยเสดบ้านดอสร้องอมปีไซลาจารักธาประชาชนกรงเลี้ยวประเนียมจากคำผ่องตรงปีโรจิคลังจมปูปริจบทประเนียมจีฟาหายก็ตรงบอมบอบองเจงอมปีโปรตีขนมกฤษังกรายมวยปอนใบรอยดับประมวยประริจกมาจีฟาตรงบานน้อมปริจเอารอมวยประอองประเนียมฟางูนหมกกงสมณะในโปรตีกัมพูชีในขนมอริจกาประบาดใจบรมันปะอารเมสปะระประริจกมาฟางูนบานศึกษาจุมในวิจีในขนมสำนักพระมหาเถระขมายมวยอังในขนมฐานะคือเจียพระมหาสมณะลงตรงประจนกมรบดับประมวยชนำพระมหาสัตว์ขมายตรงสอบประหารไตก็ตรงเลิกปริจติดาประเนียงแก้วหรือยอดแก้วอภิสัยประเตียนเจียพระอักเกจีเยียขนมกฤษกรายมวยปอนใบรอยสายซับมวยปอนใบรอยหาซับព្រះមហាក្សត្រខ្មែរបានជួយឧបត្ថម្ភព្រះរាជកុមារហ្វាងងូដោយអរេពលសកលយុធាលើកទៅវាយដណ្ដើមយករាជបល្ល័ង្គអំពីព្រះរាជបិតាព្រះអង្គវិញទ្រង់ក៏ឡើងគ្រងរាជជាមហាក្សត្រលាវព្រះនាមថាព្រះយ៉ាហ្វាមូងនៅក្នុងគ្រិស្តសករាជ1353តមកទ្រង់ដាក់ព្រះនាមព្រះរាជធានីដែលព្រះអង្គគង់នៅនោះថាឡានចាងឬដំរីមួយលៀនក្រោយមកឡានចាងក៏បានคล้ายទៅជាលួងព្រះបាននិកាយមហាយានបែកចេញទៅកាន់ទិសខាងជើងនៃប្រទេសឥណ្ឌាដែលហៅថាឧត្តរនិកាយដែលគេឲ្យតម្លៃខ្លួនគេថាជាយានអាចចម្លងសត្វបានច្រើនក៏ប៉ុន្តែគោលដៅទៅដល់ត្រឹមតែព្រះពោធិសត្វដែលជាព្រះពុទ្ធបំរុងតែប៉ុណ្ណោះនិកាយមហាយានគោរពធម៌និងវិន័យដែលគេប្រែក្រោយបន្ទាប់អំពីព្រះពុទ្ធទ្រង់បរិនិព្វានទៅគឺជានិកាយធ្វើតាមអាចារ្យរបស់ខ្លួនតតគ្នាមកស្ថិតនៅក្នុងកណ្ដាប់ដៃនៃអាចារ្យអាចារមត្ថិដែលកាន់វិន័យធូរពុទ្ធបរិស័ទខាងនិកាយមហាយានពុំគោរពព្រះពុទ្ធជាធំនោះទេគេគោរពព្រះពោធិសត្វជំនួសវិញដូចជាគេគោរពព្រះពោធិសត្វលោកកេកស្វរៈមញ្ញុស្រីសមន្តមុខជាដើមសប្តាហ៍នេះប្រទេសដែលគោរពព្រះពុទ្ធសាសនាផ្នែកមហាយានមានប្រទេសចិនជប៉ុនកូរ៉េយួនទីបេនិងឥណ្ឌូនេស៊ីព្រះពុទ្ធសាសនាផ្នែកមហាយានបានហូរចូលប្រទេសទីបេនៅក្នុងរវាងគ្រិស្តសករាជទី8ហូរចូលក្នុងប្រទេសចិននៅក្នុងឆ្នាំទី10នៃសម័យអតរាជយុងពីនគឺក្នុងគ្រិស្តសករាជទី67ព្រះពុទ្ធសាសនាផ្នែកមហាយានប្រដិស្ថានលើកទី1នៅក្នុងប្រទេសជប៉ុននៅក្នុងសតវត្សទី6គឺក្នុងឆ្នាំ538ពេលព្រះមហាក្សត្រនៃនគរបោធីនៃប្រទេសកូរ៉េសព្វថ្ងៃបានបញ្ជូនរាជទូតឲ្យនាំយកព្រះពុទ្ធរូបមួយអង្គនឹងសាស្ត្រាមួយក្បាលទៅថ្វាយព្រះអត្តរាជជប៉ុនព្រះនាមគីមៃជនជាតិជប៉ុនមានសកម្មភាពយ៉ាងខ្លាំងក្លានៅក្នុងការផ្សព្វផ្សាយព្រះពុទ្ធសាសនាមហាយានដល់ពួកបញ្ញវន្តនៃបស្ចិមប្រទេសជនជាតិទីបេក៏ជាក្រុងមួយសំខាន់ណាស់ដែរជនជាតិជប៉ុននិងទីបេមានជោគជ័យយ៉ាងសម្បើមក្នុងការកសាងមជ្ឈមណ្ឌលសិក្សាមានអនុវិទ្យាល័យមហាវិទ្យាល័យសាកលវិទ្យាល័យនៅក្នុងសហរដ្ឋអាមេរិកនិងអឺរ៉ុបដើម្បីអប់រំនិងផ្សព្វផ្សាយព្រះពុទ្ធសាសនានៅក្នុងមហាវិទ្យាល័យនៃសហរដ្ឋអាមេរិកជាដើមមានកម្មវិធីសិក្សាផ្នែកព្រះពុទ្ធសាសនារហូតទៅដល់ថ្នាក់បណ្ឌិត PhD Doctor of Philosophy
คือบันดาลเทศนาวิจีภายในคางประพุทธศาสนาโดยจีนในมหาวิทยาลัยวิสคอนซิน University of Wisconsin ในมหาวิทยาลัย Harvard University ในมหาวิทยาลัย Columbia University ประพุทธศาสนาภายในมหาเยียนก็ทลบโจลมอกประเดสถานในขนมประเทศขมายได้คือขนมปุตตะสกรายมวยปวนใบรอยสามสบุญจับตังอัมปีเป็นหมอกศาสนาเปรียมหนึ่งปุตตะศาสนาในเลลำจมวยขณีหนึ่งบังการเตจีประไปนีระบอบประเทศขมายทำไมมวยหลังปุตตะสกรายมวยปวนบนรอยสามสปีขนมอริจกาประบาดยะสาวเวรมันปุตตะศาสนามหายินเติบบานประกาศเจพลกาธาเจศาสนาระบรวดโดยเจศาสนาเปรียมใดพุทธศักราชมวยปอนบุญโดยแปดสปรัมเปิลอริจกาประบาทอริจันตระเวรมันมีนอริจรโกลมนตรีตรโกลหนึ่งโปรเจปรตูเตอร์โจลการพุทธศาสนามหายินหนึ่งศาสนาเปรียมสมาสมาคเนียพุทธศักราชมวยปอนปรามรอยดับมวยในขนมอริจกาประบาทใจวรมันตีพรำพุทธศาสนาหนึ่งปริมศาสนาอรลีโจลคเนียหายกาตเจียประไปนิขมายระหดมตุลเปลสับไงนี้พุทธศักราชมวยปอนปรามรอยสายสพรำอริจกาประบาทโสริยะวรมันตีมุยพุทธศาสนามหาเยียนจับดามลุดลอกคลังมาดองตีนดาวซาในสมัยนู้ขมายตัวอัตโพลพุทธศาสนามหาเยียนอัมปีกรองสรีวิจัยในกอสมัตราโปรเตอันโดนิซีสับไงเนียสมัยนู้กอสมัตราคือเจียมจะมันโดพสายพุทธศาสนามหายินยังคลังคลาบมพอดสายมกดอลกรองตัมปุลีหรือตัมเปลิงคือกรองสรีทอมารีในจรอยมาเลซีหนึ่งสายบนตอรโหดมดตอลโปรเตขมายยืงไทม์ติดพองปุตตะสักการะมวยปอนปรำเปรอยมาภัยบุญในขนมอริยกาประบาดใจบรมันตีปรำเปิลปุตตะศาสนาภายในมหายินลางกันเสกได้จำรานรงเรืองดอลอจ่าตรงบานก่อสร้างประริจาวิเฮหรือปราสาทตะพรมในตุนเลบัตตีขัตตะเก้าปราสาทสไรใจหรือปราสาทประคันนั่งอารามเซงเซงเตียจิจรานรีไอศาสนาเปรียมก็เจ้าอ่อนทอยบันเต็งมาดองบันเต็งมาดองจีลมดำตั้งอมปีเปลนุหมอกโดยสาปุตตะศาสนามหายินทลอบโจลหมอกประเดสถานในขนมประเทศขมายโดยชนายหายบานจีมีนเตสจอญี่ปุ่นได้จีเนการปุตตะศาสนามหายินนุโจลหมอกการประเทศขมายจราอันจึงเกณในขนมปิภพโลกดำใบเทศนาปราสาทโบราณขมายบายยังศึกษาอัยบันอัลอันเคยท้าประพุทธศาสนาภายในเทระวิทย์บานโจลมอกประเดสถานในเลดันเด็กไม้ตั้งปีสมัยประบาทอาสาวกมหาฤทธิ์ได้เมียนประมหามกลิปตเตสะได้จินะบังจูนประสนาไทยนังอุตระไทยเหมาะกันสุวรรณภูมิเลยหายบานจรุดเชียบในขนมดวงจิตขมายผมได้ระลบรุลีมาดองนานุลายกรอนไตขนมกะละเตสะคลามันบานตัวเสกใดเปล่าปรนัยอัมปีประเดจีไตปนอไซลาจารักเจเพียสาบาลัยบานจาบัญเจถาขนมปุตตะสกรายมวยปอนปรำใบรอยสามสปรำบุญในขนมอริจกาประบาทใส่อันตรวรมันประปุตตะศาสนาภายในเทระวิทย์บานจมรานบริโบหายในขนมประเทศขมายยึงหายยกใจจุมเนจงกรอยบมพอดชเนะเลศาสนาปริมชเนะเลปตศาสนาภายในมหายินจมราอันรงเรืองรหดมดตุลเปลปัจจุบันกาลนี้โลกจิวตะควันได้เจอริจตูตประจากรงจันประจำประเทศขมายจมรอนนู้กอบบานโซเซบัญเจถาเมียนปีโคกาวประแก้ประดับใจวอป้อเหลืองกรองใจวอเชียงสมาชเวงได้เจิงเตเตเมียนกอดวิฮีประกบืองเมียนวอดอารามมีนประพุทธรูปปิโคสามเณรนิมนต์บรรณบาตชันแต่เปรกมาดองหายมีนกมปีเดกาจะดักนเลสลักรดโปรเจปรอดขมายตุตัวยกประพุทธศาสนาเทระวิทย์ใต้มวยกฏตกเจสารณะดอลอดงขปุงขปัวสมรับเพื่อสการะโบเจหนึ่งจิตินกรลักขมายเจอเลกัมพอล
ធ្វើល្អបានល្អធ្វើអាក្រក់បានអាក្រក់ខ្មែរគឺជាមនុស្សមានសទ្ធាចរិតចូលចិត្តសន្តិភាពមិនចូលចិត្តច្បាំងមិនបៀតបៀនអ្នកដទៃរាប់អានមនុស្សគ្រប់ជាតិសាសន៍មិនរើសមុខក៏ប៉ុន្តែអ្នកខ្លះក៏ឆាប់ជឿនឹងឲ្យតម្លៃគេទៅលើបរទេសជាងខ្មែរគ្នាឯងខ្វះការពិចារណាវែងឆ្ងាយយើងធ្លាប់បានទទួលមេរៀនប្រវត្តិសាស្ត្រជាច្រើនអំពីបរទេសដែលបានបន្សល់អនុស្សាវរីយ៍ដ៏ជូរចត់ទុកឲ្យកូនចៅជំនាន់ក្រោយទឹកដីខ្មែររួញនៅប៉ិនចុងក្រចកដៃនិងសឹងតែរបូតបាត់អំពីផែនទីពិភពលោកក្នុងរយៈជាង3ឆ្នាំ1975-1979នៃរបបប្រល័យពូជសាសន៍ខ្មែរក្រហមអ្នកដឹកនាំឆ្វេងជ្រុលនិយមបានទទួលយកមនោគមវិជ្ជាបរទេសមកអនុវត្តលើប្រជាពលរដ្ឋខ្មែរគឺយកមនុស្សធ្វើជាម៉ាស៊ីនបង្ខំឲ្យធ្វើការជាទម្ងន់បង្អត់អាហារនិងសម្លាប់ចោលយ៉ាងព្រៃផ្សៃបំផុតអស់ជាង3លាននាក់កិត្តិយសប្រទេសខ្មែរធ្លាក់ចុះរហូតដល់បាត់ដាវត្តអារាមដែលធ្លាប់តែលើសូរសំឡេងព្រះសង្ឃសូត្រធម៌អប់រំពុទ្ធបរិស័ទយ៉ាងពីរោះបានត្រូវរុះរើឬក៏ដុតបំផ្លាញចោលនិងក្លាយទៅជាចង្រុកស្រូវត្រង់ជ្រូកត្រង់មាន់ត្រង់ទាឬក៏ពន្ធនាគារសម្រាប់ធ្វើទារុណកម្មពុទ្ធបរិស័ទទៅវិញបុត្តបដិមាត្រូវបានគេវាយបំបែកបាក់ខ្ទេចខ្ទីគួរឲ្យអណោចអធមជាពុនពេកសៀវភៅសាស្ត្រាកំពីក្បួនខ្នាតក៏ត្រូវបានគេដុតបំផ្លាញអស់គ្មានសល់ព្រះសង្ឃត្រូវបង្ខំឲ្យសឹករហូតដល់ប្រហារជីវិតបង់ក៏មានអ្នកដែលសេសសល់ពីស្លាប់ទាំងប៉ុន្មានសុទ្ធសឹងតែជាមនុស្សបាក់កម្លាំងកាយនិងកម្លាំងចិត្តប្រត់ប្រាស់ឪពុកម្ដាយប្តីប្រពន្ធកូនចៅនិងញាតិមិត្តសន្តិភាពពិតនឹងកើតមានដល់មាតុភូមិយើងបានលុះត្រាតែយើងមានសេចក្តីមេត្តាត្រាប្រណីដល់ជនជាតិយើងពិតជៀសវាងនៅការព្យាបាទជីវិតអ្នកដទៃដោយប្រើហិង្សាជាមធ្យោបាយគួរយើងប្រមូលកម្លាំងយើងមកកសាងជាតិតាមគន្លងព្រះពុទ្ធសាសនាតាមរបៀបធម្មាធិបតេយ្យនិងប្រជាធិបតេយ្យសេរីនិយមជំនួសវិញប្រសើរជាងក្រោយពីពេលអង្គការសហប្រជាជាតិរៀបចំឲ្យមានការបោះឆ្នោតជាពហុបកនៅក្នុងឆ្នាំ1993រដ្ឋធម្មនុញ្ញនៃប្រទេសខ្មែរបានដាក់ជាផ្លូវការថាព្រះពុទ្ធសាសនាថេរវាទជាសាសនារបស់រដ្ឋនេះគឺជាការប្រប្រែងថ្លៃថ្លាណាស់សម្រាប់អនាគតខ្មែរក៏ប៉ុន្តែប្រសិនណាជាយើងគ្រប់រូបអាចរក្សាបានត្រឹមតែសីល5គឺសិក្ខាបទ5មិនដឹងជាប្រទេសនិងពលរដ្ឋខ្មែរបានទទួលសេចក្តីសុខនិងចម្រើនរុងរឿងយ៉ាងណានោះទេគ្មានសត្រូវណាអាចបៀតបៀនយើងបាននោះឡើយបើយើងម្នាក់ម្នាក់ស្គាល់ខ្លួនឯងថាជាខ្មែរស្គាល់ព្រះពុទ្ធសាសនាច្បាស់លាស់យើងពិតជាមិនយល់តាមរបបឬមនោគមវិជ្ជានៃជនជាតិដទៃនោះឡើយបើទោះបីជាយ៉ាងណាក៏ដោយអ្នកដែលនៅសេសសល់អំពីរបបប្រល័យបំបត្តិពូជសាសន៍ទោះជានៅក្នុងប្រទេសក្តីក្រៅប្រទេសក្តីក៏បានកសាងស្នាមព្រះពុទ្ធសាសនាថេរវាទឲ្យរសារឡើងវិញនៅតាមគ្រប់មធ្យោបាយនិងសមត្ថភាពដែលអាចធ្វើទៅបានជនភៀសខ្លួនខ្មែរបាននាំគ្នាយកព្រះពុទ្ធសាសនាថេរវាទទៅប្រទេសស្ថាននៅប្រទេសទី3មានសហរដ្ឋអាមេរិកកាណាដាបារាំងបែលហ្ស៊ិកអូស្ត្រាលីអង់គ្លេសអ៊ីតាលីនិងនូវែលសឡង់ជាដើមចាប់តាំងអំពីឆ្នាំ1980មកដោយបាននាំគ្នាបង្កើតវត្តអារាមសមាគមមជ្ឈមណ្ឌលវិបស្សនាដើម្បីធ្វើជាទីសក្ការៈបូជាអប់រំនិងផ្សព្វផ្សាយព្រះពុទ្ធសាសនាឲ្យកាន់តែទូលំទូលាយឡើងក៏ប៉ុន្តែក៏មានអ្នកខ្លះគេឆ្អែតចិត្តឈប់ចង់រស់និងចង់មានឈ្មោះជាខ្មែរឈប់ជឿអ្វីៗទាំងអស់ក៏បដូរផ្លាស់សាសនាដោយសារតែគេយល់ឃើញថាអ្នកដឹកនាំខ្មែរធ្វើផ្ដេសផ្ដាសចំពោះជាតិសាសន៍ឯងខ្លាំងពេកសរុបសេចក្តីមកព្រះពុទ្ធសាសនាដែលបានប្រទេសស្ថាននៅក្នុងលោកជើងនេះគឺជាព្រះអរិយមគ្គុទ្ទេសសម្រាប់អប់រំមនុស្សសត្វនិងទេវតា
อาบานดอลเนสิกไดสกสิกไดจุมราอันสันติพีบสัมพีบเสรีพีบยุติทว่าหนึ่งทอมเมฆทปไตออกาลจิยูองไวน์เตองจบเรื่องประสมณโกดอมมหาศาสดาจารในมนุษย์หนึ่งเทวดาแต่ปนแหน่สมอกุลกรมกางีในสถานในปิสุกองมียิงขยมสมทลายอมนกลดอปตบริษัทเตียงลายได้แต่งแต่ตรองตรับหนึ่งสดับในปตประวัติระบอบประสมาสมันโกดำได้ลุกลุกใส่แต่งแต่กรบบูชีนกนงปีปัจจุบันนี้ดาวิบริบูอกุลจมพูลูกเนี้ยได้แต่งแต่ตรองตรับดาวิศกได้กรบหนึ่งปฏิบัติได้ยงเลื่อมีการสนมโปปีปตบริษัทเอาบนโต๊ะขนมกาจะซาลังวิ้งกรมการเงินยืนขยมก็ส่งจะซาลังวิ้งจูนลูกเนี่ยตามกากูสำหรับเปลวเลียกรมการเงินยืนขยมหนึ่งจำเรียบจูนลูกเนี่ยในเวเลียบนโต๊ะบนตัวส่งออกคนส่งจำเรียบเลียยืนขยมเปรียงห้องส่งเลิกกองบองบังอ่อนหาใจกรมวันปีองเปรียงเอ่ยจินใสกรมวันปีองเปรียงเอ่ยจินใสสูงมีนเสรีพดไปเต้าเอ่ย